أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على أشرف الأنبياء والمرسلين، وعلى آله وأصحابه أجمعين، ومن تبعهم بإحسان إلى يوم الدين. ހުރިހާ ތުއްތު ތުއްތު ލޯބި ލޯބި ކުދިންނަށް، ރޯދަ ކުދިންނަށް އަނެއްކާވެސް ރަމީޒް މި ބައްދަލުކޮށްލީ މުޅިން އާ ޕްރޮގްރާމަކާގެން. ރޯދަ ކުދިންގެ މުޅިން ތަފާތު ޕްރޮގްރާމަކާގެން މިއަދުވެސް އިންޝާﷲ ރަމީޒްބެ އުއްމީދު ކުރާނީ ކޮންމެ ދުވަހަކުވެސް މި ބައްދަލުކުރާ ތަފާތު ކުދިންނާ މިއަދުވެސް އިންޝާﷲ ބައްދަލުވާނެ ކަމަށް. މި ޕްރޮގްރާމަކީ މިނިސްޓްރީ އޮފް އިސްލާމިކް އެފެއާޒްގެ ފަރާތުން ތިޔަ ހުރިހާ ތުއްތު ތުއްތު ލޯބި ލޯބި ކުދިންނަށް މި ވަގުތުކޮޅަކީ ވަރަށް އުފާވެރި، ވަރަށް މަޖާ، ވަރަށް ޢިބްރަތްތެރި، ވަރަށް ޢިލްމީ ވަގުތުކޮޅަކަށް ހެދުމަށްޓަކާ ތައްޔާރުކުރާ ނުވަތަ ގެނެސްދޭ ޕްރޮގްރާމެއް. އެހެންވީމާ މި ޕްރޮގްރާމަށް ތިޔަ ހުރިހާ ކުދިން ވެސް އެސްއެމްއެސް ކޮށްލާނެ ގޮތަކީ މިހާރު މިއޮތީ އެއްކަލަ ގަޑި ޖެހިފަ. ހަމަ 4 ގަޑި ބައިވާއިރަށް، 4 ގަޑި 30 ވާއިރަށް ވާނެ އެސްއެމްއެސް ކުރަން ފަށަން. އޭރުން އެ ދުވަހެއްގެ ކުދިންނަށް ރަމީޒްބެ އަބަދުވެސް ހަމަ އެ ދުވަހެއްގެ ގުޅަމުން މިދަނީ. އެސްއެމްއެސް ކުރާ ނަންބަރަކީ ނަމާ ޢުމުރު ޖަހާލާފަ 7924881 ނަންބަރު ފޯނަށް. އަދި އެއްފަހަރު ރަމީޒްބެ ތަކުރާރު ކުރާނަން، ނަމާ ޢުމުރު ޖަހާފަ އެސްއެމްއެސް ކޮށްލާނީ 7924881 ނަންބަރު ފޯނަށް. ދެން ރަމީޒްބެ ކުރިންވެސް ބުނިހެން މި އިތުރު ކަމެއް ކޮށްލަން ބޭނުންވަންޏާ މެސެޖުގަ އެ ވާހަކަ އިޝާރާތް ކޮށްލަން ވާނެ. ދެން ބައެއް ކުދިން އެ ވާހަކަ އިޝާރާތް ނުކޮށްލާތީ ރަމީޒްބެ ކުޑަކޮށް އުނދަގޫވޭ މާ ތަންކޮޅެއް ފަހުން އެ ވާހަކަ ބުނާތީ. އެހެން މިއަދު ރަމީޒްބެ މި ހިތަށް އެރީ ތަންކޮޅެއް ކުރީބައިގަ ހުރިހާ ކުދިން ކައިރި އެ ވާހަކަ އަހާލާނަމޭ އަޅެ. އަހާލާފިއްޔާމު ދެން ފަހަރެއްގަ އެބަ ކުރިއަށް ހިނގާދާނެ. ރަމީޒްބެ އަހާނުލާތީ ކަން ހީވަނީ ބޮޑަށް އެބަ އެހާ ބޮޑަށް ކުރިއަށް ނުދަނީ. ކޮންމެއަކަސް މިއަދު ހަނދާންކޮށްދީގެން ކުރިއަށް ދަންޏާމު ދާނެ އިންޝާﷲ. ދެން އާންމުކޮށް ރަމީޒްބެ ޕްރޮގްރާމް ފަށާއިރުގަ މި ފަހަކަށް އައިސް ނޫނީ ދެން ހަމަ ދެވަނަ ދުވަހުން ފެށިގެންނޭ ރަމީޒްބެ ހަނދާންވަނީ ފުރަތަމަ ދުވަސް ދެއްކި ވާހަކައެއް. ޤުރުއާން ކިޔުމުގެ ވާހަކަ، ރަމަޟާން މަހުން ޚާއްޞަ ކަމެއްގެ ވާހަކަ، އެހެން މަސް މަހުގެ ހަމަ ކުރާ ކަމެއްގެ ވާހަކަ، އެއީ ޤުރުއާނުގެ ވާހަކަ. އަދި ޚާއްޞަކޮށް ފަހު ދިހައަކަށް އެޅީމާ، އަދި ޚާއްޞަކޮށް ބޮޑަށް އެ ވާހަކަ ދައްކަން ޖެހޭނެ. އެހެންވީމާ ރަމީޒްބެ ހަމަ މިއަދުގެ ޕްރޮގްރާމް ފެށުމުގެ ކުރީގަސް އެ ވާހަކަ މި ބުނެލަނީ. ޕްރޮގްރާމް ހަގީގަތުގަ ފެށިގެން ދާނީ އެންމެ ފުރަތަމަ ކުއްޖާޔާ ގުޅިފަ، އެ ކުއްޖާ ދުޢާ ކިޔާލީމަ. އެ ހިސާބުން އަސްލު ރަސްމީކޮށް މި ޕްރޮގްރާމް ފެށުމުގެ އެ ރެބަންކޮޅު އެ ކަނޑާލެވުނީ. އަދި ހަމަ މިހާ މިދަނީ ފެށުމަށްޓަކާ ކުރެވުންދާ މަސައްކަތްތަކެއް. ދެން ހުރިހާ ކުދިން ވެސް ވަރަށް ބޮޑަށް ކުރިން ވެސް ބުނެލިހެން ޤުރުއާން ކިޔަވާއިރުގަ ހުރިހާ ކުދިން ވެސް ވަރަށް ބޮޑަށް އަކުރުތަކަށް ވިސްނާގެން، ފިލިތަކަށް ވިސްނާގެން، މި ކަހަލަ ކަންތައްތަކަށް ވިސްނާގެން ކިޔެވީމަ، އިންޝާﷲ އަޖުރު ބޮޑުވެގެން ދާނެ. ބައެއް ކުދިންނަށް ބޭނުންވެދާނެ ތަންކޮޅެއް ގިނައިން ޚަތިމުކޮށްލަން. އެކަމަކު ވެސް ވަރަށް ބޮޑަށް ޖެހޭނެ އަދި އަވަސްކޮށް ކިޔެވީސް ވެސް ޖެހޭނެ އަކުރުތަކަށް ފިއްޔަށް ދަމާ ތަންތަނަށް ހުއްޓާ ތަންތަނަށް ވަރަށް ބޮޑަށް ވިސްނާލަން. ކޮންމެއަކަސް މިއޮތީ ފުރަތަމަގެ ކުއްޖާ ގުޅިފަ. އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމް ސަލާމް. ކޮން ކުއްޖަކާ މިއޮތީ ގުޅިފަ؟ ކޮން ކުއްޖަކާ މިއޮތީ ގުޅިފަ ރަމީޒްބެއާ؟ ޖަޒީލް. ޖަޒީލް. ޖަޒީލް ދޯ؟ ލައްބަ. ޖަޒީލް ކިހާ ހިސާބަކުން މިހިރީ ގުޅިފަ؟ ދޮންފަނު. ދޮންފަނު، މާޝާﷲ. ރަމީޒްބެ އަބަދުވެސް ބުނަމޭ ދޮންފަނަކީ ރަމީޒްބެންނަށް މި އަތޮޅު ތެރެއިން، ރަށްތަކު ތެރެއިން މި ޕްރޮގްރާމަށް އެންމެ ބޮޑު ތަރުހީބެއް ދޭ އެއް ރަށޭ ބުންޏަސް ހިޔެއް ނުވޭ ދޮގަކަށް ވާނެހެނެއް. އިނގޭ ދޮންފަނުގެ ވަރަށް ގިނަ ކުދިން މި ޕްރޮގްރާމްގަ ބައިވެރިވޭ. މިއަދު އެހެންމަ ޕްރޮގްރާމް ފައްޓާފަ ދެން ދޯ އެ ކުރިއަށް ދާނީ. ފެށުމުގެ ގޮތުން ރަމީޒްބެ އަބަދުވެސް ކުރަނީ ކޮން ކަމެއްކަން އިނގޭތަ؟ ޓީވީގެ އަޑު މަޑުކޮށްލާތި އިނގޭ. ދުޢާ ކިޔާލަނީ ދޯ. އެހެންމަ މިހާރު ރަމީޒްބެ މި ދައްކާލަނީ ދުޢާ. ދައްކާލީމަ ދުޢާ ކިޔާލާފަ ދެން އަދި ކުރިއަށް ދާނީ ޕްރޮގްރާމްގެ އިނގޭ. އޯކޭ. ޖަޒީލް. ލައްބަ. އޯކޭ، ދުޢާ ކިޔާލާ އެކަނި. اللهم. اللهم. إنك. إنك. عفو. عفو. تحب. تحب. العفو. العفو. فاعف. فاعف. عني. عني. ވަރަށް ރަނގަޅު. އެހެން އަދި ކިރިޔާ ޕްރޮގްރާމް މި ފެށުނީ. ރަމީޒްބެ ކިޔާއިރު ކުޑަކުޑަކޮށް މި ތަންކޮޅެއް ބޮޑުކޮށް އަކުރުތައް އަޑު އަންނަހެން ހީވެދާނެ. އެއީ ބޮޑަށް ތިކުދިންނަށް އެ އަޑުތައް ވަކިކޮށްލަން ވެގެން ރަމީޒްބެ އެހެން ހަދާލަދޭނެ. މިސާލަކަށް ފާ، އައިނުގެ އަޑު ދޯ؟ އެގޮތަށް އެހެން ހަދާނީ. ނި، ފަ، ފާ. ދޯ؟ އެގޮތަށް. އިނގޭ؟ އެކަމް ހުރިހާ ކުދިން ކިޔާނީ، اللهم إنك عفو تحب العفو فاعف عني. އެގޮތަށް. އޯކޭ. ދެން މިއޮތީ އަދި ވަރަށް މުހިއްމު ވާހަކައެއް. އިނގޭ؟ މިފަހަރު ކޮށްދޭންވީ ކަމަކީ، ދޮންފަނުގެ މިހާރު ތިބޭ މި ޕްރޮގްރާމްގެ ވަރަށް ބައިވަރު ފަންކާތަކެއް، ފޭންތަކެއް. އިނގޭ؟ އެހެންވީމާ، ހަދާދޭންވީ ގޮތަކީ، މި ޕްރޮގްރާމް ބަލާ ހުރިހާ ކުދިންނަށް ވަރަށް ރަނގަޅު ޢީދު މެސެޖެއް ދޭންވީ. ކިހިނެއް ހަދާނީ އެހެން ބުނީމަ؟ ޢީދު މެސެޖެއް. ކީކޭ ބުނާނީ؟ ހުރިހާ ކުދިންނަށް ޢީދު މުބާރަކް. ދޮންފަނުގެ ހުރިހާ ކުދިންނަށް ޢީދު މުބާރަކް ދޯ؟ ބަރަކާތްތެރި ފިތުރު ޢީދުގެ ހެޔޮ ދުޢާޔާ ތަހުނިޔާ ދޮންފަނުގެ ހުރިހާ ކުދިންނަށް އަރިސް ކުރަމޭ. ކިހާ ރީތި ދޯ؟ އެހެންވީމަ ދެން މިއޮތީ ސުވާލު. އަދި ކިރިޔާ މި ސުވާލުގަނޑު މި ޖެހުނީ. އިނގޭ ސުވާލު ތައްޔާރުތަ؟ ލައްބަ. އޯކޭ، ސުވާލު. ޝައިޠާނާގެ ނުބައިކަމުން ސަލާމަތްވުމަށްޓަކާ އަހަރުމެން ކުރާ ކަމެއްގެ ބައިވަރު ކަންތައްތައް ހުންނާނެތާ ދޯ؟ އޭގެ ތެރެއިން ކަމެއް މީގަ އޮބައި. އެހެންވެ ކަމެއް ބުނަންވީ އެއީ ކޮންމެ ދުވަހަކު ނިދަމޭ، އެއީ އެއްކަންތައް. ކޮންމެ ދުވަހަކުވެސް ހެނދުނާ ހަވީރު ޛިކުރު ކުރަމޭ، އެއީ އެއްކަންތައް. ކޮންމެ ދުވަހަކުވެސް ކައި ބޮއެ ހަދަމޭ. ށަވިޔަނި. ށަވިޔަނި، ކޮންމެ ދުވަހަކުވެސް ހެނދުނާ ހަވީރު ޛިކުރު ކުރަމޭ. އަޅެ ހިނގާބަލަ ބަލަމާ ދޯ. ބަލާލާއިރުގަ ވަރަށް ރަނގަޅު ޖަވާބު. އިނގޭ؟ ވަރަށް، ވަރަށް، ވަރަށް ބަރާބަރު. ހަމަ ދޮންފަނުގަ އާއްމުކޮށް އުޅޭ ކުދިންނަކީ ހަމަ ވަރަށް މޮޅެތި ކުދިންނޭ ދޯ. މާޝާﷲ. ލައްބަ. މި ހެނދުނާ ހަވީރު ޛިކުރު ކުރުމޭ ބުނީމަ ހިތަށް އަރަނީ ކީކޭ؟ މިސާލަކަށް އެއް ޛިކުރު އަޅެ ބުނެލަދެވިދާނެތަ ހެނދުނު ވިޔަސް ހަވީރު ވެސް ކުރާ؟ ކޮންމެސް އެއް ޛިކުރެއް. މި ދުވަސްކޮޅު ކިޔަން އަދި ވަރަށް ރަނގަޅު ދުޢާއެއް ވެސް އިންނާނެ އޭގެ ތެރޭގަ. بسم الله الذي ކިޔާފަ ކިޔާނެ. لا يضر. އެއީވެސް ވަރަށް ރަނގަޅު ދުޢާއެއް. بسم الله الذي لا يضر مع اسمه شيء في الأرض ولا في السماء وهو السميع العليم. ދޯ؟ އެއީވެސް ވަރަށް ރަނގަޅު. ކޮންމެ ގޮތެއްވެސް ހެނދުނާ ހަވީރުގެ ޒިކުރުތަކުގެ ތެރޭގަ ޔަގީނުން ވެސް ކިޔާނެ ފާތިޙާ، މި އިޚްލާޞް، ފަލަޤް، ނާސް، އާޔަތުލް ކުރްސި. ދޯ؟ އެމަ ހެނދުނާ ހަވީރު ކޮންމެސް މި ހަތަރު ކަންތައް ކުރޭތޯ ބަލާތި. އާޔަތުލް ކުރްސި ކިޔަންވާން، އެކެއް، އިޚްލާޞް ކިޔަންވާން، ދޭއް، ފަލަޤް ސޫރަ ކިޔަންވާން، ހަތަރެއް، މި ނާސް ސޫރަ ކިޔަންވާން. ކޮންމެ ހެނދުނެއްގަ، ކޮންމެ ހަވީރެއްގަ. އޯކޭ؟ މި މަސައްކަތް ހަވާލު ކުރަމުން ރަމީޒު ވަކިވެދާނެ. އެމަ ރަނގަޅުތަ؟ ލައްބަ. އޯކޭ. ދެން މިއޮތީ ޢީދު މުބާރަކް ކިޔާ ގަޑި ޖެހިފަ. ހުރިހާ ކުދިންނަށް އަދި ޚާއްޞަކޮށް ދޮންފަނުގެ ހުރިހާ ކުދިންނަށާ ތިގޯތީގެ ހުރިހާ ކުދިންނަށް ޢީދު މުބާރަކް. އޭ؟ ޢީދު މުބާރަކް. އައްސަލާމު ޢަލައިކުމް. ކުރިއަށް މިދަނީ ރޯދަ ކުދިން ޕްރޮގްރާމް. ރޯދަ ކުދިން ޕްރޮގްރާމަށް ހުރިހާ ކުދިން ވެސް މެސެޖް ކޮށްލާނީ 7924881 ނަންބަރު ފޯނަށް. އަދި ކިރިޔާ ޕްރޮގްރާމް މި ފެށުނީ. ރަމީޒްބެ ކުރިން ވެސް ބުނިން ފުރަތަމަ ކުއްޖާ ގުޅިފަ ދުޢާ ކިޔާލީމަ ދެނޭ އަދި ރަމީޒްބެ މި ޕްރޮގްރާމް ފެށުމުގެ އެ އިޙްސާސް ކުރެވޭނެ. އެހެންވެ މިހާރު މިއޮތީ އިންޝާﷲ ޕްރޮގްރާމް ފެށިފަ. ފެށުމުގެ ގޮތުން އަނެއްކާވެސް ރަމީޒްބެ ބުނެލަން ބޭނުންވަނީ ހުރިހާ ކުދިންނަށް ޤުރުއާން ކިޔަވާ ވާހަކަ. ފަހަރެއްގަ ކުއްޖަކު ހުރެދާނެ ހަނދާން ނެތިފަ. ރަމީޒްބެ ހަމަ އަބަދުވެސް ބުނަން މި ޕްރޮގްރާމް ބަލާ، މި ޕްރޮގްރާމްގެ އަހުލުވެރީންނަށް ޤުރުއާން ނުކިޔެވިގެން އެއްވެސް ދުވަހަކު ނުހުންނާނެޔޭ ހަނދާން ނެތިގެނެއް އިންޝާﷲ. ރަމީޒްބެ ހަނދާން ކޮށްދޭނަމޭ. އަދި މި އިންނަނީ ހަމަ ކޮންމެ ދުވަހަކު ކޮންމެ ދުވަހަކު ހަނދާން ކޮށްދެމުން ﷲ ރަޙްމަތު. އިންޝާﷲ ބާކީ ދެން މިއޮތީ ގާތްގަނޑަކަށް ހަތަރު ވަރަކަށް ދުވަސް. އެހެންވީމަ ހަތަރު ދުވަހުވެސް އިންޝާﷲ ރަމީޒްބެ ހަނދާން ކޮށްދޭތޯ ބަލާނަން. ކޮންމެއަކަސް މެސެޖް ކޮށްލާނީ 7924881 ނަންބަރު ފޯނަށް. މިހާރު ރަމީޒް ނަންބަރު ތަންކޮޅެއް ފަރިތަވެއްޖެ. ކޮންމެއަކަސް ދެން އަދި އެބަ ވަރަށް އުފާވެރި ޚަބަރެއް އެއީ، މިއަދު ރަމީޒްބެންނަށް އާއްމުކޮށް ވަރަށް ގިނަ ކުދިންނަށް ޢީދު މުބާރަކް ކިޔޭނެ. ޢީދު މުބާރަކް މިހެން ކިޔަމުން ދާއިރުގަ ރަމީޒްބެން ހުރިހާ ކުދިންނަސް ކިޔޭ ވަރަށް ކުޑަކުޑަ ކުށްތަންކޮޅެއް އޮވޭ. އެ ތަންކޮޅު އިންޝާﷲ ދެން ހަމަ އެންމެ ފަހަކަށް ގުޅޭ ކުއްޖާއާ އެކީގަ ރަމީޒްބެ އެކަންތައް ރަނގަޅު ކޮށްލަދޭނަން. ވަރަށް ގިނައިން ރަމީޒްބެން ބޮޑެތި ކުދިންގެ ލިޔުންތަކުގަވެސް އަދި ކުޑަކުދިން ހާއްސަކޮށް ކިޔާއިރުވެސް ބޮޑެތި ކުދިން ކިޔާއިރުގަވެސް ޢީދު މުބާރަކް މިހެން ތަހުނިޔާ ކިޔާއިރުގަ މީ ވަރަށް ކުޑަކުޑަ ކުށެއް އޭގަ އޮތީމަ އެތަންކޮޅު ރަމީޒްބެ މީ ތިޔަ ހުރިހާ ކުދިންނަށް އިންޝާﷲ ރަނގަޅު ކޮށްދޭނަން. ދެން އެންމެ އަވަހަށް ގުޅޭ ކުއްޖާ އޮތީ އެކަންތައް މިހާރު މިއޮތީ އެ ކުއްޖާ ގުޅާލައިފަ. އައްސަލާމު ޢަލައިކުމް. އައްސަލާމު ޢަލައިކުމް. އައްސަލާމު ޢަލައިކުމް. އަދި ނުގުޅޭ. ވަޢަލައިކުމް ގުޅިއްޖެ. ސަލާމް. ކޮން ކުއްޖަކާ މިހިރީ ގުޅިފަ؟ އައިޝާ. އައިޝާ ހަދާދޭންވީ ގޮތަކީ ޓީވީގެ އަޑު މަޑުކޮށްލާފަ ޓީވީ ދުރަށް ޖެހިލާނެ. އޭ؟ ޖެހިލާ ރަމީޒްބެ ދެކުދިން ވާހަކަ ދައްކާނީ ފޯނުން. ހަމައެކަނި ސުވާލު ނޫނީ މަސައްކަތް ދައްކާލީމަ ދެން ޓީވީ ބަލާލާނެ. އޭރުވެސް ހުންނާނީ ހަމަ ޓީވީ ދުރުގަ. އިނގޭ؟ ޓީވީއާ ދުރުގަ. ލައްބަ. އޯކޭ؟ މިހާރު މިއޮތީ ހަމަ މި މަސައްކަތް ދައްކާލާފަ ކަންނޭނގެ ކުރިއަށް ދާނީ ދޯ؟ އޭރުން ކަންނޭނގެ ފަސޭހަ. ދެންމެ ރަމީޒްބެ ދެއްކި މި ވާހަކައެއް މި އީދު މުބާރަކް ކިޔާއިރުގަ ވަރަށް ގިނަ ކުދިންނަށް ވަރަށް ކުޑަކުޑަކޮށް ހެދޭ ގޯހެއްގެ ވާހަކަ. އިނގޭ؟ އެންމެ ފުރަތަމަ ރަމީޒްބެ މިތަން މި ބަލާލަން ބޭނުންވަނީ އީދު މުބާރަކް އަނެއް އައިޝާ ކީމަ ހުންނަނީ ކިހިނެއްތޯ؟ އިނގޭ؟ މިސާލަކަށް އައިޝާ ބުނެބަލަ ރަމީޒްބެ ހަމަ މި ބުނާ ގޮތަށް. އިނގޭ؟ އައިޝާ ބުނަންވީ މި ޕްރޮގްރާމް ބަލާ ހުރިހާ ކުދިންނަށް އީދު މުބާރަކޭ. މި ޕްރޮގްރާމް. އޯކޭ. ރޯދަ ކުދިން ބަލާ ހުރިހާ ކުދިންނަށް އީދު މުބާރަކް. ރޯދަ ކުދިން. ރޯދަ ކުދިން. އީދު މުބާރަކް. އީދު މުބާރަކް. ދޯ؟ އެހެންވީމަ ރަމީޒްބެ މިވަނީ އެތަންކޮޅު ރަނގަޅުކޮށްލަމޭ. އިނގޭ؟ އެހެންވީމަ މިހާރު މިއޮތީ މަސައްކަތް ފެންނާށޭ. އިނގޭ؟ އީދު މުބާރަކް ކިޔާއިރުގަ އޮވޭ ދެ ގޮތެއް. ރަނގަޅު ގޮތަކާ ގޯސް ގޮތަކާ. އިނގޭ؟ މި ގޯސް މި ވަނީ ހަމައެކަނި ރާގަށް މި ޖެހޭ ފިއްޔެއްގެ ގޮތުން. އެންމެން ވެސް ހުރިހާ ވަރަށް ގިނަ ކުދިން ޖަހަނީ މި ރާގަށް ކޮންމެސް ގޯސް ފިއްޔެއް. އިނގޭ؟ ރާގެ މައްސަލައެއް މި އުޅެނީ. އެހެންވީމަ ގިނަ ކުދިންނަށް ގޯސްކޮށް މި ޖެހެނީ ރާގަށް އިބިފިލި ޖެހީމަ އޮތީ ރަތްވެފައެއްނު. ދޯ؟ ލައްބަ. އެހެންވީމަ އިބިފިލި ޖެހީމަ އޭގެ މާނައަކީ އެ ގޯހެއް. އެގޮތަކަށް ނޫނޭ ކިޔާނީ އީދު މުބާރިކް. އެހެން ކީމަ ގޯސްވަނީ. ރަނގަޅު ގޮތަކީ މިއޮތީ މިހާރު. އެއޮށް ވެއްޓެނި، ވެއްޓެނި، ވެއްޓެނި. އީދު މުބާ، ކީކޭ ކިޔަތީ؟ އީދު މުބާރަކް. ރަކް. ވަރަށް ރަނގަޅު. އެހެން ހުރިހާ ކުދިން ވެސް މިއަދުގެ މީގެ ފަހުން ކިޔަންވާނީ އީދު މުބާރަކް. ރިކް ނުބައި. އިނގޭ؟ މީ އައިޝާގެ މަސައްކަތް މިހާރު މިއޮތީ ހަވާލުވެފަ. މިހާރު އައިޝާގެ މަސައްކަތް ނިމުނު ކިޔާ ފަސޭހަ. އެހެންވީމަ ދެން އަލުން އައިޝާ ބުނެދެންވީ އީދު މުބާރަކް. އީދު މުބާރަކް. ވަރަށް ރަނގަޅު. ދެން މީގެ ފަހުން އަބަދުވެސް ތިގޮތަށް ކިޔަންވާނެ އިނގޭ؟ ލައްބަ. އޯކޭ. އެހެން ކުދިން ކައިރި ބުނެދެއްޗޭ މި ވާހަކަ އިނގޭ. ބުނާނީ ރަމީޒްބޭ މި ރޯދަ ކުދިން ޕްރޮގްރާމްގަ ވީ ކިޔޭ މި ވާހަކަ. މިއޮން ހުރިހާ ދުވަހު މި ކިޔަނީ އީދު މުބާ ރިކް، ރިކް، ރިކް. އެހެންވީމަ ރަނގަޅު ގޮތަކީ ރަކް، ރަކް، ރަކް. ދޯ؟ ދެން އަދި އޮތޭ ވަރަށް މުހިއްމު ވާހަކައެއް. އައިޝާ. ލައްބަ. އައިޝާޔަށް މި ނަން ނޯޓް ކުރަން ނުވަތަ މި ޕްރޮގްރާމްގެ ބައިވެރިވާ ނަން ނޯޓް ކުރިއިރުގަ ރައިވަރެއްގެ ވާހަކައެއްގެ ކޮންމެސް ކުލައެއް ކަހަލަ ވަހެއް ކަހަލަ އެއްޗެއް ރަމީޒްބޭ ދުވައިފި. އެ ރަނގަޅުތަ؟ ރައިވަރެއް؟ ލައްބަ. އަޅެ ހިނގާބަލަ ކިޔާލަން. ރަމީޒް ވަރަށް އުފާވާނެ ކުޑަކުދިން ރައިވަރު ކީމަ. އަޅެ ކިޔާލަބަ. ބާރަނީ ތަރި އުޑުން ކާކުހޭ ރަންކޮޅު ހިތުން އާލަމު ތެރޭ ނެތި ސަފުން ޔާގޫތު ކުދި އަލިމަހުން ދާޅުވި ކަމަކު ނޭތީ އާކަމެއް ނުވާނެތީ. ނިމުނީ. މާޝާއަﷲ. ކޮން ކުއްޖެއް ދަސްކޮށްދޭން ރައިވަރެއް ތީ؟ މަންމި. މަންމި ވަރަށް ބޮޑަށް ރައިވަރު ކިޔާތަ؟ ލައްބަ. ރަމީޒް ވެސް ހީވެއްޖެ ވަރަށް ބައިވަރު ރައިވަރު ކިޔާ ކުއްޖެއްހެން ތީ. އަނެއް ކޮންތާކު ތި ހުރީ، މާލޭގަތަ؟ ލައްބަ. މައްޗަންގޯޅި، މާފަންނު، ހުޅުމާލެ؟ މައްޗަންގޯޅި. މައްޗަންގޯޅި. ރަމީޒްބޭމެން ގެޔާ ވަރަށް ކައިރިވާނެ ކަންނޭނގެ ދޯ. ރަމީޒްބޭ ފެނިއްޖެއްޔާ ގޮވާލައްޗޭ މަގުމަތިން ފެނިއްޖެއްޔާ އިނގޭ. އޯކޭ. އެހެންމަ ވަރަށް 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 ބޮޑަށް ޝުކުރިއްޔާ ރަމީޒްބޭމެންނަށް ތި ހުށަހަޅާދިން ރައިވަރަށްޓަކާ. އަދި ޚާއްޞަކޮށް އީދު މުބާރަކް މިހާރު ކިޔާނީ ކިހިނެއް؟ ރާގަށް ކޮން ފިއްޔެއް ޖަހާނީ؟ އީދު މުބާރިކް. އަދި، އަދި، އަދި. އީދު މުބާ؟ މުބާރަކް. ރަކް. ރި ގޯސް ރާ. ރަނގަޅު. އޯކޭ؟ މިންނާ ވަމިންކުމް. ތަޤައްބަލައްލާހު މިންނާ ވަމިންކުމް. މާޝާއަﷲ. އެހެން ރަމީޒްބޭ މިވަގުތަށް ވަކިވެލާނެ އިނގޭ. ހުރިހާ ކުދިންނަށް އީދު މުބާރަކް އިނގޭ. ޖަޒާކައްލާހު ޚައިރާ. ވަބާރަކައްލާހު ޢަލައިކް. ބިސްމިއްލާހިއް ރަޙްމާނިއް ރަޙީމް. ކޮންމެ ގޮތެއް ވެސް ކުރިއަށް މިދަނީ ރޭ ރޯދަ ކުދިންގެ ޕްރޮގްރާމް. ރޯދަ ކުދިންގެ ޕްރޮގްރާމަށް ހުރިހާ ކުދިން ވެސް މެސެޖް ކޮށްލާނެ ގޮތަކީ 7924881 ނަންބަރު ފޯނަށް މެސެޖް ކޮށްލާއިރު ހުރިހާ ކުދިން ވެސް ވަރަށް ބޮޑަށް ސަމާލުވާން ވާނެ. ނަމާ އުމުރު ޖަހާ ދެންމެގެ އައިޝާ ގޮތަށް މިސާލަކަށް ރައިވަރު އެހެން ޖަހާލިޔަސް އޯކޭ. ބަނދި އެހެން ޖަހާލިޔަސް އޯކޭ. ޤުރުއާން އެހެން ޖަހާލިޔަސް އޯކޭ. މަދަހަ އެހެން ޖަހާލިޔަސް އޯކޭ. އެގޮތަށް ކުއްޖަކު ބޭނުން ގޮތެއް، ބޭނުން އެއްޗެއް ކިޔާލަން ބޭނުންވިޔާ، ބައިވަރު ކުދިން މިހާރު ޕްރޮގްރާމް އަޑުއަހާއިރުގަ ހުރިހާ ކުދިންނަށް ދޭ ހަދިޔާއަކަށް އެ ވެގެންދާނެ. އެހެން ހުރިހާ ކުދިން ވެސް ވަރަށް ބޮޑަށް މިކަމަށް ސަމާލުވެގެން ނަން ނޯޓް ކުރަންވާނެ. އިނގޭ ނުވަތަ މެސެޖް ކޮށްލަންވާނެ. ކޮންމެއަކަސް ކުރިއަށް މިދަނީ ރޯދަ ކުދިން ޕްރޮގްރާމްގަ، ރޯދަ ކުދިން ޕްރޮގްރާމަކީ ވަރަށް ގިނަ ކުދިންތަކެއްގެ ބުރަ މަސައްކަތެއް. ތިޔަ ހުރިހާ ކުދިންނަށް ފެނިގެން މިދަނީ ޓީވީގަ މި ސްކްރީނުގަ ރަމީޒްބެ އެކަނި މިހެން ހުއްޓަސް ސްޓޫޑިއޯ މިތާ އިސްލާމިކް ސްޓޫޑިއޯ ކުދިން ވެސް ވަރަށް ބުރަ މަސައްކަތެއް ކުރާނެ. ވީޓީވީ ކުދިން އަދި އެހާ ބުރަ މަސައްކަތެއް ކުރާނެ. މުންނާރު ޗެނަލް ކުދިން އެހާ ބުރަ މަސައްކަތެއް ކުރާނެ. މިނިސްޓްރީގެ މުވައްޒަފުން ވެސް ވަރަށް ގިނަ މަސައްކަތެއް ކުރާނެ. އެހެންމަ ޖުމްލަކޮށް ވަރަށް ބައިވަރު ކުދިންގެ މަސައްކަތަކާ އެކީގަ ތިޔަ ހުރިހާ ކުދިންނަށް މި ޕްރޮގްރާމް ފެނިގެން މި ދަނީ. އެހެންވީމަ ހުރިހާ ކުދިން ވެސް އެ ހުރިހާ ކުދިންނަށް ޝުކުރު ދަންނަވަން ވާނެ. ރަމީޒްބެ ހަމަ ގައިމުވެސް ތިޔަ ހުރިހާ ކުދިންގެ ފަރާތުން މިނިސްޓްރީއަށާ، އިސްލާމިކް ސްޓޫޑިއޯއަށާ، ވީ ޗެނަލްއަށާ، މި މުންނާރު ޗެނަލްއަށާ ހުރިހާ ކުދިންނަށް މި ޕްރޮގްރާމްގެ ބަލާތީ، ގެނެސްދޭތީ މި ހުރިހާ ކަމަކަށް ވަރަށް ބޮޑަށް ޝުކުރު އަދާކުރަން. ކޮންމެއަކަސް މިއަދުގެ ދެ ތިންވަނަ ކުއްޖާ މިހާރު މިހިރީ ގުޅާލެވިފަ. އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމް ސަލާމް. ކޮން ނަމެއް ކިޔާ ކުއްޖެއް މީ މިހާރު މިހިރީ ގުޅިފަ ރަމީޒްބެއާ؟ ނުޢައިމް. ނުޢައިމް. ނުޢައިމް ކިހާ ހިސާބަކު މިހިރީ؟ ހުޅުމާލޭގަ. ހުޅުމާލޭގަ ދޯ؟ މިހާރު ނުޢައިމް ހުޅުމާލޭ މާލެ ނާންނަތާ ކިތައް ދުވަސް ވެއްޖެ؟ ގާތްގަނޑަކަށް އެއްމަސް. ޔަގީނުވެސް އެއްމަސް ވާން އުޅެނީ މިހާރު. ރޯދަމަހު ކުރިން އަންނާނެ ދޯ؟ ވަރަށް ބައިވަރު މަސް. ވަރަށް ބައިވަރު މަސް ވެއްޖެ ދޯ؟ އޭގެ ތެރޭގަ އޮންނަ ބައިވަރު، ބައިވަރު، ބައިވަރު ވައްތަރުގެ މަސް ދޯ؟ ރަތްމަހާ، ފަރުމަހާ، އެކަހަލަ އެއްޗެހި ވެސް ހުރޭތަ؟ އެކަހަލަ މަހެއް ނޫން ދޯ؟ ނުޢައިމް އުޅެނީ ކޮން ސްކޫލެއްގަ؟ ޣާޒީ ސްކޫލް. ޣާޒީ ސްކޫލްގަ ދޯ؟ ރަމީޒްބެ މިހާރު މިވަނީ ކުޑަކުޑަ މަސައްކަތެއް ހަވާލުކޮށްލަން އިނގޭ. އުމުރު ކިހާވަރެއް؟ 6. 6. ވަރަށް ވަރަށް ކައިރިވެއްޖެ. މިއަންނަ އަހަރު ފެށިގެން ދެން ހަމަ ހުރިހާ ނަމާދެއް ބަރާބަރަށް އިންޝާﷲ ކުރަންވާނެ ދޯ؟ މިހާރުވެސް ކުރާކަމަށް ރަމީޒްބެ އުއްމީދު ކުރަނީ އިނގޭ. ދެން ނަމާދުގަ ރަމީޒްބެ އަބަދުވެސް ކިޔަމުން އިބްރާހީމް ޞަލަވާތް ދޯ؟ ކިޔަވަންތަ އައްތަޙިއްޔާތުގަ؟ މިހާރުވެސް ކުރަން. މިހާރުވެސް ކުރަން ދޯ؟ ދެން އައްތަޙިއްޔާތުގަ އިބްރާހީމް ޞަލަވާތް ކިޔާ ޞަލަވާތެއް ކިޔަވަންތަ؟ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ މައްޗަށް. ކިޔަން. ކިޔަން ދޯ؟ މިހާރު މިވަނީ އެ ޞަލަވާތް ހުރިހާ ކުދިންނަށް ކިޔާދޭން ވެގެން ނުޢައިމްގެ އަޑު. ނުޢައިމް ކިޔާލެވިދާނެތަ؟ އެއީ ނުޢައިމްގެ މަސައްކަތަކީ. ނުޢައިމް ބޭނުންވެއްޖެއްޔާ ރަމީޒްބެ މިކޮޅުން ދައްކާލަސްފާނަ ބަލާގެން ކިޔާލަ. އޯކޭތަ؟ ހިނގާ ބަލާގެން ކިޔާ. وعلى آل محمد وذريتك كما صليت على إبراهيم وعلى في العالمين إنك حميد مجيد. وبارك على محمد وأزواجه وذريته كما صليت على إبراهيم وعلى آل إبراهيم في العالمين إنك حميد مجيد. މާޝާﷲ، ވަރަށް ވަރަށް ފުރިހަމަ. އިނގޭ އިބްރާހީމް ޞަލަވާތުގަ ހުރޭ ބައިވަރު ރިވާޔަތްތަކެއް. އޭގެ ތެރެއިން އެންމެ ފަސޭހަކޮށް ކުޑަކުދިންނަށް ދަސްކޮށްދޭން ވެގެން އޮންނަ ނުވަތަ ކުޑަކުދިންނަށް ފަސޭހަވާނެ ކަމަށް ބަލާ ރަމީޒްބެ ކުރު އެއްޗެއް މި ނަގާ ހަމަ އޮތީ. އެކަމު ނުޢައިމް ދަސްކޮށްފަ ތިއޮތީ އަދި މާ ބޮޑުކޮށް މާ ބޮޑު އަނެއް ދުޢާއެއް ދޯ؟ ޞަލަވާތެއް. އެކަމު ތިވެސް ހަމަ ބަރާބަރު. އިނގޭ؟ އެކި ރިވާޔަތްތައް ހުންނާނެ މީގެ ގޮތަށް. އިނގޭ؟ ރަމީޒްބެ ވަރަށް ބޮޑަށް ބޭނުންވީ ހުރިހާ ކުދިންނަށް މި ޞަލަވާތް ވީހާވެސް ބޮޑަކަށް ކިޔަވާދޭން. ހަމަގައިމުވެސް ނުޢައިމް ވަރުގެ ކުދިންނަށް މިހާރު އެނގޭނެތާ ދޯ؟ ދޯ ނުޢައިމް؟ ހަނދާން އެބަހުރިތަ އިސްލާމް މާއްދާއިން އެންމެ ފަހުން ނެގި ފިލާވަޅު؟ ހަނދާން އެބަހުރިތަ؟ ދެން ފަހަރަކުން ރަމީޒްބެ ދިމާވެއްޖެ ރަމީޒްބެ ހަމަ މި ސުވާލު ކުރާނަން. އެހެންވީމަ ހަދަންވީ ގޮތަކީ މި ރަމީޒްބެ މިވަގުތު ވަކިވީމަ ދެން ގޮސް ކުޑަކޮށް ފިލާވަޅުތައް މުރާޖާ ކޮށްލާނެ. އިނގޭ ކުރީގެ ފިލާވަޅުތައް މިހެން ބަލާލާ ކޮން ފިލާވަޅެއްތޯ އެންމެ ފަހުން ދީފަ އޮތީ ކޮބާތޯ ކުރީގެ ވާހަކަ. އަލްޙަމްދު، އަލްޙަމްދުގެ މާނަ. އަލްޙަމްދުއާ އަލްޙަމްދުގެ މާނަ. ދޯ؟ މާޝާﷲ. އެހެންވީމަ އެންމެ ތަންކޮޅެއް ބުނެލާ ރަމީޒްބެ އަނެއް ވަކިވެލާނީ. އެއީ الحمد لله رب العالمين. މި ތަންކޮޅުގެ މާނަ ބުނެދޭންވީ. الحمد لله رب العالمين. އެތަންކޮޅު ނަގާފަ ދީނީ. އަދި ދަސް ނުކުރަން ދޯ؟ އެންމެ ހާ ޙަމްދު ސަނާ ޙައްޤު ވެގެން ވާހިނދު ޢާލަމްތަކުގެ، ޢާލަމްތަކުގެ، ޢާލަމްތަކުގެ ވެރި މާތް ﷲ އަށޭ. މާޝާﷲ. ވަރަށް ވަރަށް. މި ނަމާދު ކުރާއިރުގަ ފާތިޙާ ސޫރަތުގެ މާނަ އެނގިގެން ކިޔާލީމަ އަދި ވަރަށް ފައްކާވާނެ. އިނގޭ؟ އެހެންވީމަ ރަމީޒާ މިވަގުތަށް ވަކިވެލާނަން. އިންޝާﷲ އަދި އެހެން ދުވަހަކު ބައްދަލުކުރުމުގެ އުއްމީދުގަ އިނގޭ. ލައްބަ. އައްސަލާމު ޢަލައިކުމް. ހުރިހާ ކުދިންނަށް ޢީދު މުބާރަކް. އޯކޭ؟ އޯކޭ. ކުރިއަށް މިދަނީ ރޯދަ ކުދިން ޕްރޮގްރާމް. ރޯދަ ކުދިން ޕްރޮގްރާމަށް ހުރިހާ ކުދިން ވެސް މެސެޖް ކޮށްލާނީ 7924881 ނަންބަރު ފޯނަށް. މިހާރު ގަޑިން ގާތްގަނޑަކަށް މިއޮތީ 4 ގަޑި 50 މިނެޓު ހިނގާފަ. އެހެންވީމަ އަދި ވަރަށް ގިނަ ވަގުތު އެބައޮތް. ވަރަށް ގިނަ ކުދިންނަށް އިންޝާﷲ އަދި ގުޅޭނެ. އެހެންވީމަ ހުރިހާ ކުދިން ވެސް ވަރަށް އަވަހަށް މެސެޖް ކުރާއިރުގަ ވަރަށް އަވަހަށް ޖެހޭނެ ފޯން ނެގޭތޯ ބަލަން. އޭރުން ގިނަ ކުދިންނާ ގުޅޭނެ، ގިނަ ވާހަކަ ދެއްކޭނެ، ބޮޑަށް މަޖާވާނެ. ދޯ؟ އެހެންވީމަ ކޮންމެއަކަސް ދެން ރަމީޒާ ބުނެލަން އޮތީ ހުރިހާ ބޮޑެތި ކުދިންނަށް މި ޕްރޮގްރާމަކީ މިނިސްޓްރީ އޮފް އިސްލާމިކް އެފެއާޒްގެ ފަރާތުން ތުއްތު ކުދިންނަށް ޚާއްޞަ ކުރެވިގެން ގެނެސްދޭ ޕްރޮގްރާމެއް. ރޯދަ ކުދިންގެ ނަމުގަ ގެނެވޭ މި ޕްރޮގްރާމްގަ އެކުދިންގެ ސިކުނޑިތަކަށް ތަރައްޤީ، އެކުދިންގެ ގެނެވޭނެ ކަހަލަ ގޮތަކަށް އަދި ޢިލްމީ ގޮތަކަށް، އަދި އޭގެ އިތުރުން މުނިފޫހިފިލުވާނެ ކަހަލަ ގޮތަކަށް އެކުދިންނަށް މި ހަވީރުގެ ވަގުތުކޮޅު ޚާއްޞަ ކޮށްލުމަށްޓަކާ ގެނެވޭ ޕްރޮގްރާމެއް. މި ޕްރޮގްރާމް ގާތްގަނޑު ގޮތެއްގަ މި ގެންނަނީ ދެ ޗެނަލްއަކުން. އެއީ ވީޓީވީއާ މުންނާރު ޗެނަލުން. އޭގެ އިތުރުން މިނިސްޓްރީ އޮފް އިސްލާމިކް އެފެއާޒްގެ ފޭސްބުކް ޗެނަލުންނާ ޔޫޓިއުބް ޗެނަލުން ވެސް ލައިވް ކުރަމުންދާނެ. އެމަ ބޭރުގަ މިސާލަކަށް މިހެން އުޅޭ ނަމަވެސް އެ ލިންކް ވެސް ފޮނުވާލިދާނެ. ރަމީޒް ބެޔަށް ވަރަށް އުފާވެރިކޮށް މީގެ ދެ ދުވަހެއްވަރު ކުރިން ލިބުނު ޚަބަރަކީ މެލޭޝިޔާގަ މި ޕްރޮގްރާމްގެ އަހުލުވެރިންތަކެއް ތިބިކަން. ދެން އެކުދިން މެސެޖުކޮށްފަ އޮތީ ކިހިނެއް ހެއްޔޭ މީގެ ބައިވެރިވާން ހަދާނީ. ކޮންމެއަކަސް މި ވާހަކަ ރަމީޒް އަންނާނެ އިތުރު ކުއްޖަކާ ވާހަކަ ދައްކާލާ ގުޅިފަ ހުރީމަ. އައްސަލާމު ޢަލައިކުމް. ހަލޯ. ޝައުނާ. ޝައުނާ. ރަމީޒް ބޭ ދެންމެ އަޑުއިވިއްޖެ ޝައުނާއޭ ބުނި އަޑު. ލައްބަ. ޝައުނާ ހަދާދެންވީ ގޮތަކީ ޓީވީގެ އަޑު މަޑުކޮށްލާފަ، ޓީވީއާ ދުރަށް ޖެހިލާފަ، ރަމީޒް ބެޔާ ޝައުނާޔާ ދެކުދިން ވާހަކަ ދައްކާނީ ފޯނު. އޯކޭ؟ އޯކޭ. އޯކޭ. ޝައުނާ، ޝައުނާ އުމުރު ކިހާވަރެއް؟ ލައްބަ. ޝައުނާގެ އުމުރު ކިހާވަރެއް؟ 7. 7. 7. 7 ވީމާ އޮބެ ވަރަށް ރަނގަޅު މި މަސައްކަތެއް. މި މެތަމެޓިކްސް މި 7 އަހަރު. ކީކޭ؟ 7 އަހަރު. އޯކޭ. މި މެތަމެޓިކްސްއަކީ ވަރަށް އުނދަގޫ މާއްދާއެއްތަ؟ ހިސާބަކީ ވަރަށް އުނދަގޫ މާއްދާއެއްތަ؟ ވަރަށް ގިނަ އަންހެން ކުދިން ވަރަށް ފޫހިވާ މާއްދާއެއް މީ. އެހެންވެގެން މި އަހާލީ. ޝައުނާ. ހަލޯ. ކުޑަކޮށް އުނދަގޫ. ކުޑަކޮށް އުނދަގޫ ދޯ. ހިނގާބަލަ މިހާރު ރަމީޒް ހަމަ ކުޑަކުޑަކޮށް އެކަހަލަ މަސައްކަތެއް ހަވާލުކޮށްލާ ހިތުން އިނގޭ. ކުޑަކޮށް ވިސްނާލާފަ ޖަވާބު ދީފިޔާ ވަރަށް ފަސޭހަވާނެ ހީވަނީ އިނގޭ. ތައްޔާރުތަ؟ ތައްޔާރު. އޯކޭ، ދައްކާލަން. މިއޮތީ މިސާލަކަށް ކަހަނބަކާ، ދެން ގޮސް މުސޮޅަކާ، ހިންޏަކާ އެއްކޮށްލީމަ މިވަނީ 30. އިނގޭ 30. ދެން ތިޔަ ތިރީގަ އަދި އޮބެން ހަމަ އެއް ލައިން. އެތަނުން ކޮންމެސް އެކެއްޗެއް މަދު. ދެން އޭތި އެތަނަށް ލާފަ، ދެން އޭގެ ޖުމްލަ އަދަދު ނެރެންވީ. 7 އިޔާސް ވީމާ ވާން ޖެހޭނެ ކަމަށް ރަމީޒް މި ބަލަނީ އިނގޭ. ކޮންޗެއް މަދީ ތިރީގަ އޮތްތަނުން މަތީ؟ 30. ކޮންޗެއް މަދީ ތިރީގަ އޮތްތަނުން؟ ޓާޓަލް. ޓާޓަލް މަދީ. ހިނގާ ޓާޓަލް ގެންނަމާ އޮތް އައި. ޓާޓަލް. އުދުހިލާފަ އައިސް. ދެން ކިހާވަރަކަށް ބުނި ޖަވާބަކީ؟ ޖަވާބަކީ ކިހާވަރެއް؟ 30. ޔަގީން؟ ޔަގީން. އަޅެ ބަލާލާން ރަމީޒް މެ އިނގޭނެ ބަލާލަން އިނގޭ. ބަލާލާން. 30 އޮތީ. ތިނެއް. ތިނަކަށް ވެއްޖެ. ކޮންޗެ ތިނެއް؟ 30. 30، 30، 30. ބަރާބަރު ސުވާލުގެ ޖަވާބު އިނގޭ. މިކަހަލަ އެއްޗެހި ހެދީމަ ބޮޑަށް ނަންބަރުތައް ހަދަން ފަސޭހަވާނެ. ނަންބަރުތައް ހުންނާނެ ނިކަން އުނދަގޫކޮށް މިހެން އޮޅުވާފަ ކޮން ގޮތަށް މިހެން ހަދާ. ހަމަ ހުރެދާނެ އެއް ނަންބަރެއް، ޖަވާބު ހަމަ އެކައްޗެއް އަންނަ އެއްޗެއް ވެސް ދެ ސުވާލަކަށް ދީފަ ކުޑަކުޑަކޮށް އޮޅުވާލާ. ދޯ؟ އެހެން ވަރަށް ބޮޑަށް ހުރިހާ ކުދިން ސަމާލުވާން ވާނެ، ސުވާލު ފަހުމުވެލާ. އިނގޭ؟ އޭރު މިކަހަލަ އެއްޗެއް ވަރަށް ބޮޑަށް ފަސޭހަވާނެ. އިނގޭ؟ ޝައުނާ. އެހެންމަ ޝައުނާއަށް އެހާ އުނދަގުލެއް ނުވިއެއްނު އަނެއް ހިސާބު މާއްދާ ދޯ؟ މާނައަކީ ހިސާބު މާއްދާ އަވަސް އަނެއް މޮޅުވާނީ، ފަރިތަވާނީ، ރަނގަޅުވާނީ، ވީހާވެސް ގިނައިން ހިސާބުގެ އަކުރުތައް ނުވަތަ ހިސާބުގެ ނަންބަރުތައް މިހެން ހެދި ވަރަކަށް ހަމަ. އިނގޭ؟ އޭގެ ވޯކްތައް ހެދި ވަރަކަށް. އޭގަ ނޯވޭ އަނެއްހެން ދަސްކުރާކަށް މާ ބޮޑު އެއްޗެއް. ދޯ؟ ވަރަށް ކުޑަކުޑަ އެއްޗެއް ދަސްކޮށްލަން މި ޖެހެނީ. ދެން ހަމަ ޖެހެނީ ސިކުނޑި މިހެން ހަމަ ގާނާ، ގާނާ، ގާނާ ހުރިހާ ކަމެއް ކުރަން. ދޯ؟ އެހެންމަ ޝައުނާ އިންޝާﷲ ވަރަށް މޮޅުވާނެ މެތަމެޓިކްސްއަށް އިނގޭ ހިސާބަށް އިންޝާﷲ. މަސައްކަތް ކޮށްފިއްޔާ އެކަން ވާނެ. މަސައްކަތް ކުރާނެތަ؟ ޝައުނާ. ޢީދު މުބާރަކް. ޢީދު މުބާރަކް. ރަމީޒު މިހާރު މި ޖަހަނީ ރާގަ އަބަފިލި. ޢީދު މުބާރަކް. އިނގޭ އިބިފިލި މިހާރު ދޫކޮށްލި. އޯކޭތަ؟ އަޅެ ކިޔާލަބަ. އޯކޭ. ޢީދު މުބާރަކް. ޢީދު މުބާރަކް. ވަރަށް ރަނގަޅު. އެހެންވީމަ ރަމީޒު މިވަގުތު ވަކިވެދާނެ. ހުރިހާ ކުދިންނަށް ޢީދު މުބާރަކް. އިނގޭ؟ އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާދެ، ކުރިން މިދާ ރޯދަ ކުދިން ޕްރޮގްރާމަށް އެސްއެމްއެސް ކޮށްލާނެ ގޮތަކީ ނަންބަރަކީ 7924881 ނަންބަރު ފޯނަށް ނަމާ ޢުމުރު ޖަހާލާ ފޮނުވާލާނީ. އަދި އޭގެ އިތުރުން ތި ކުދިން ކަމެއް ކޮށްލަން ބޭނުން ވެއްޖިޔާމަ އެ ވާހަކަވެސް ލިޔެލާ ފޮނުވާލާނީ. ރަމީޒާ ކުރިން ދައްކަމުން ދިޔަ ވާހަކަޔަކީ މެލޭޝިޔާގަ ތިބި ވަރަށް މި ޕްރޮގްރާމްގެ އަހުލުވެރިންތަކެއް އެކުދިންނަށް މީގަ ބައިވެރިވެވޭނެ ގޮތެއް އޮތްތޯ ބަލާލަން ވެގެން ވަރަށް ބޮޑަށް ރަމީޒްބެ ސުވާލު ކުރި، ކޮންމެސް ވަރަކަށް ވާހަކަ ދެކެވުނު. ދެން ރަމީޒްބެ ޓެކްނިކަލް މީހުންނާ އެ ވާހަކަ ދައްކާލާފަ އަދި ޖަވާބެއް ދޭން ވެގެން އެކުދިންނަށް ޖަވާބެއް ނުދިނުމުން. ކޮންމެއަކަސް ރަމީޒްބެ މި އުފާވެރި ޚަބަރަކީ ރަމީޒްބެ ކުރިން ހީކުރީ ރާއްޖޭގެ ކުދިން އެކަނިކަމަށް މި ޕްރޮގްރާމް ބަލާނެ. އެކަމަކު ރާއްޖޭގެ އެކި، ބޭރުން ވެސް ދުނިޔޭގެ އެކި ކަންކޮޅުތަކުން ވެސް މި ޕްރޮގްރާމް ބަލާ ކަމަކީ އެއީ ރަމީޒްބެމެން ވަރަށް ވަރަށް އުފާވާ ކަމެއް. ޚާއްޞަކޮށް ކުޑަ ކުދިންތައް މިވަގުތު އަދި ރާއްޖޭން ބޭރުގަސް އެބަ ތިބި، އެހެން ރަށްރަށުގަސް އެބަ ތިބި. އެކުދިން މި ޕްރޮގްރާމަށް ބަހައްޓާ އަހައްމިއްޔަތުކަމާ ދޭ ލޯތްބަކީ ހަމަ ގައިމުވެސް ރަމީޒްބެމެން އެއްވެސް ވަރަކަށް ހަނދާން ނައްތާ ނުލާނެ ކަމެއް. ތިޔަ ހުރިހާ ކުދިންނަށް މިކަމަށްޓަކާ ވަރަށް ބޮޑަށް ޝުކުރު އަދާކުރަން. ޚާއްޞަކޮށް މި ޕްރޮގްރާމް ބަލާ ހުރިހާ ކުދިންނަށް، ބައިވެރިވާ ކުދިންނަށް މި ޕްރޮގްރާމްގެ ޒަރީޢާއިން ލިބޭ މައުލޫމާތަކީ ތިޔަ ހުރިހާ ކުދިން ވެސް އެހެން ކުދިންނަށް ހިއްސާ ކުރެވޭ މައުލޫމާތަކަށް ހެދުން. އެއީ ރަމީޒްބެ ވަރަށް މުހިއްމު، ވަރަށް ބޮޑަށް އެދޭ ކަމެއް. އެހެމަ މެލޭޝިޔާގަ ތިއްބަސް އޭތި ސިންގަޕޯ ވެސް ފޮނުވާލެވިދާނެ، ނޫނީ އިޖިޕްޓަށް ވެސް ފޮނުވާލެވިދާނެ، ނޫނީ ކޮންމެސް އެހެން ތާކަށް ވެސް ފޮނުވާލެވިދާނެ، ޗައިނާ ވެސް، ޗައިނާ ކޮންމެސް ނުފޮނުވާލެ. ކޮންމެސް އެހެން ތަނަކަށް އިންޑިޔާ ވެސް ފޮނުވާލެވިދާނެ، ކޮންމެސް ތާކަށް ވެސް ފޮނުވާލެވިދާނެ. އެހެންމަ މި ތިކުދިން ބޭނުން ކުއްޖަކު ހުރި ތާކަށް ހަމަ މި މައުލޫމާތު ފޮނުވާލެވިދާނެ. އިނގޭ؟ ރަމީޒްބެ އެންމެ ބޮޑަށް ބޭނުންވަނީ މީތި މައުލޫމާތު، ރަނގަޅު މައުލޫމާތު ފަތުރާ ގިނަ ކުދިންނަށް ދީ، އެކުދިން ކުޑަކުދިން މޮޅުކުރަން، ވަރަށް މޮޅެތި ކުދިންނަށް މި ޕްރޮގްރާމްގަ ތިބޭ ކުދިންނަކީ ހަދަން ވެގެން. އިނގޭ؟ ކޮންމެއަކަސް އެހެން ކުއްޖަކާ އަނެއްކާ މިއޮތީ ގުޅާލައިފަ. އައްސަލާމު ޢަލައިކުމް. އައްސަލާމު ޢަލައިކުމް. ކޮން ކުއްޖަކާ މިހިރީ ގުޅިފަ؟ ކޮން ކުއްޖަކާ މިހިރީ ގުޅިފަ؟ އުލާ. އުލާ. އުލާ ބުނެދޭންވީ އުލާގެ އުމުރު. އުލާ. އުލާގެ އުމުރަކީ؟ 6. 6. ވަރަށް މޮޅު މަސައްކަތެއް އެބަ އެހެން ވެއްޖެ. 6 ވެއްޖެ. 6 އުމުރުގެ ނުވަތަ 6 އަހަރުގެ އުލާ ކިޔާ ކުއްޖަކަށް ހަމަ ޚާއްޞަ އެއްޗެއް މީ. އިނގޭ؟ އޯކޭތަ؟ ކޮންތާކު ތި ހުރީ އުލާ؟ މާލޭގަތަ؟ ކޮޓަރީގަ. ކޮޓަރީގަ ތި ހުރީ ދޯ؟ މާލޭ ހުރީ ކޮޓަރީގަތަ؟ ނޫނީ ކޮޓަރި ހުރީ މާލޭގަތަ؟ އުލާ މިހިރީ މާލޭގަ. އުލާ ތިހިރީ މާލޭގަ ދޯ؟ ދެން އުލާގެ ކޮޓަރި ހުރީ ކޮންތާކު މާލޭގަތަ؟ މާލޭގަ؟ އޯކޭ. އެހެންވީމަ އުލާ ކޮށްދޭންވީ ކަމަކީ ރަމީޒްބެ މި ދައްކާލަނީ، އެއްޗެއް ދައްކާލީމަ އޭގަ އޮތް ކަމެއް ކޮށްލަދޭންވީ. އިނގޭ ރަމީޒްބެ ކިޔާލަވެސް ދޭނަން. އޯކޭތަ؟ ތައްޔާރުތަ؟ އޯކޭ، ދައްކާލަން. މިއޮތީ އުލާޔަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެއްވި ބައިވަރު ނިޢުމަތްތަކެއް ހުންނާނެ ދޯ؟ ދެން އެ ނިޢުމަތްތަކަށް ޝުކުރުވެރިވާނީ ކިހިނެއް؟ މިސާލަކަށް އުލާޔަށް މި ލޮލަށްވެސް ފެނޭ، ކަންފަތަށް އަޑު އިވޭ، މި ކާއެއްޗިހި ލިބޭ، ހެދުން ލިބޭ، ކުޅޭ އެއްޗިހި ލިބޭ، ސްކޫލަށް ދެވޭ، ބައިވަރު ކަންތައް ކުރެވޭ ދޯ އުލާ؟ ދެން އެ ހުރިހާ ކަމަކަށް ޖެހޭނެއްނު ޝުކުރުވެރިވާން. ކިހިނެއް ހަދާނީ ދެން؟ ކީކޭ ބުނާނީ ދެން؟ ﷲއަށް ޝުކުރު އަދާ ކުރަމޭ ކަމަށް ދޯ؟ ހަމަ އަބަދުވެސް ކިޔާނީ އަލްޙަމްދުލިއްލާހި ދޯ؟ އުލާޔަށް މި ބައްޕަޔަކާ، މަންމަޔަކާ، ދައްތަޔަކާ، ކާފަޔަކާ، މާމަޔަކާ، ގެޔަކާ، ކޮޓަރިޔަކާ، މާލެޔަކާ، ހެދުމަކާ، ބޫޓަކާ، ބޮލުގަ ޖަހާ އެއްޗިއްސާ ދޯ؟ ބައިވަރު އެއްޗިހި ލިބޭނު. ދެން އުލާއަށް އިނގޭތޯ އެބަހުރި އެކަހަލަ ވެސް ނެތް ކުދިން ވެސް. އެހެންމަ އެކުދިން ކިހާ ދެރަވާނެ. އެހެންމަ ލިބޭ ކުދިން ވާނެ އެކަމަށް ޝުކުރު ކުރަން ދޯ؟ އެހެންމަ އުލާ ކީކޭ ބުނާނީ؟ އަލްޙަމްދުލިއްލާހް. އަލްޙަމްދުލިއްލާހް. އެހެންމަ އުލާ އަބަދުވެސް ޖެހޭނެ މިސާލަކަށް ރީތި ހެދުމެއް މިހެން ލިބޭއިރަށް ހަމަ މަންމަ ގެނެސްދީފަ އަނެއްކާ އީދު ހަދިޔާ ވެސް އިނގޭ. ވަރަށް ރީތި ހަދިޔާ ކަންނޭނގެ އޮތީ ވެސް އީދަށް މިފަހަރު. އަޅެ މަންމަ ކައިރި އަހާއްޗޭ ސަޕްރައިޒެއްތޯ. އިނގޭ. އީދު ހަދިޔާ އެބަ ވަރަށް، ވަރަށް، ވަރަށް ރީތި އީދު ހަދިޔާ. އެ ލިބުނީމަސް ބުނަން ޖެހޭނީ އަލްޙަމްދުލިއްލާހް. ދޯ؟ ކީކޭ ބުނާނީ؟ އަލްޙަމްދުލިއްލާހް. މާޝާﷲ. އެހެންމަ އެއްޗެއް ލިބޭއިރުވެސް ބުނަންވާނެ، ﷲއަށް ޝުކުރު ކުރަންވާނެ. އަލްޙަމްދުލިއްލާހް ކިޔަންވާނެ. އިނގޭ؟ އުލާ؟ އުލާ؟ އެހެންވީމަ އަލްޙަމްދުލިއްލާހް ކިޔަންވާނެ އެއްޗެއް ލިބުނީމަ ހަމަ ދޯ؟ ކުއްޖެއް އެއްޗެއް ދެއްވިޔަސް ވެސް ދޯ؟ ލައްބަ. އެހެންވީމަ ވަރަށް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ރަމީޒްބެ ހުރިހާ ކުދިންނަށް ޢީދު މުބާރަކް ކިޔަމުން، އުލާއަށްވެސް ޢީދު މުބާރަކް ކިޔަމުން މި ވަގުތަށް ވަކިވެލާނަން. އޯކޭ؟ ކިޔާބަ ޢީދު މުބާރަކް ރަމީޒްބެ އަންނަ. ޢީދު މުބާރަކް. ޢީދު މުބާ، ރާގަ ޖަހާނީ އަބަފިލި. ޢީދު މުބާރަކް. ޢީދު މުބާރަކް. ޢީދު މުބާރަކް. ވަރަށް މޮޅު، ވަރަށް މޮޅު، މާޝާﷲ. ޢީދު މުބާރަކް. ދޯ؟ އެހެން ރަމީޒްބެ ވަކިވެލާނަން މިގޮތަށް އިނގޭ. ހުރިހާ ކުދިންނަށް ޢީދު މުބާރަކް. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. ކުރިން މިދާ ރޯދަ ކުދިން ޕްރޮގްރާމްގަ ރަމީޒްބެ ކުރިންވެސް ބުނެލިހެން މި ތިޔަ ހުރިހާ ކުދިން މި ޕްރޮގްރާމަށްޓަކާ ބަހައްޓަވާ ގާތްކަމަށްޓަކާ ރަމީޒްބެ ވަރަށް އުފާކުރަން. ރަމީޒްބެ އަބަދުވެސް ތިޔަ ހުރިހާ ކުދިންގެ ތިޔަ ފޮނުވާ މެސެޖްތަކާ، ރަމީޒްބެ މި ލިބޭ މެސެޖްތަކާ ވަރަށް ބޮޑަށް ބަލައިގަންނަން. އަދި ބައެއް ރަނގަޅު ޚިޔާލުތައް ވެސް، ވަރަށް މޮޅެތި ޚިޔާލުތައް ވެސް އެބަހުރި. އެހެން ނަމަވެސް، ބައެއް ޚިޔާލުތަކެއް އަދިއެއް ނުވެންނެ ރަމީޒްބެމެންނަށް މި ޕްރޮގްރާމްގަ ގެނެވޭކަށް. މިސާލަކަށް ދެ ކުއްޖަކު އަނެއް ބުނެލާފައި މިތަނަށް އާދެވޭނެ ގޮތެއް. ޕްރޮގްރާމްގަ ބައިވެރިވުމަށްޓަކާ މިކޮޅަށް ރަމީޒްބެމެން ކައިރިން އާދެވޭނެ ކިހިނެއް ހެއްޔޭ؟ ދެން މީ ލޮކްޑައުންގެ ވަގުތެއް ނުވަތަ މިކަހަލަ ވަގުތެއް ނޫން ނަމަ، އިންޝާﷲ ތިޔަ ހުރިހާ ކުދިންނަށް ވެސް ކޮންމެ ދުވަހަކުވެސް ކޮންމެސް ކުއްޖަކަށް ފުރުސަތު ދިނީމުސް. އެކަމަކު މިވަގުތު ރަމީޒްބެމެންނަސް ބޭރަށް ނުދެވޭތީވެ އެހެން ކުއްޖަކަސް ނެތް މިކޮޅަށް އާދެވޭކަށް ވެސް. އެހެންވީމަ މިވަގުތު މި ޕްރޮގްރާމްގަ މިއޮތީ އެގޮތަކަށް. އެހެންނަމަވެސް އިންޝާﷲ ކުރިއަށް އޮތް ތާނގަ ރަމީޒްބެ މިކަހަލަ ޕްރޮގްރާމެއް ގެންނަކަމަށް ވަންޏާމު، ތިޔަ ހުރިހާ ކުދިންނަށް ސްޓޫޑިއޯއަށް އައިސްގެން ބައިވެރިވުމުގެ ފުރުސަތު އިންޝާﷲ ލިބޭނެ. އެހެންވީމަ އެ ދެ ކުދިންނަށް ރަމީޒްބެ ބުނެލަން އޮތީ އެ ވާހަކަ. މިވަގުތު ތަންކޮޅެއް ރަމީޒްބެ ދަތިއޭ، މިވަގުތު ނެތޭ އަނެއްހެން ހުއްދައެއް ނޫނީ. އަނެއްކާ ހުއްދައެއް ވަރަށް ބޮޑަށް ރަމީޒްބެ ބުނެލަން ބޭނުން ވަނީ މިވަގުތު ރައްކާތެރިއެއް ނޫނޭ ތި ކުދިން ބޭރަށް ނުކުންނާކަށް އަދި ރަމީޒްބެ ކައިރިއަށް ވެސް މިވަގުތު އަންނާކަށެއް. އެހެންވީމަ ރަމީޒްބެ މިވަގުތަށް ހަމަޖައްސާ މިއޮތީ. އެހެން ނޫންނަމަ ރަމީޒްބެ ވެސް އިންޝާﷲ ތިޔަ ހުރިހާ ކުދިން ހަމަ ކޮންމެ ދުވާލަކު ކުއްޖެއް، ދުވާލަކު ކުއްޖެއް، ކުވާ ރޯދަ ކުއްޖެއް، ދުވާލަކު ރޯދަ ކުއްޖެއް ގެނެސްގެން ރަމީޒްބެ މިތަނުގަ ޕްރޮގްރާމް ގެންނާނެ. ކޮންމެއަކަސް އެހެން ކުއްޖަކާ ގުޅިފަ މިއޮތީ. އައްސަލާމު ޢަލައިކުމް. އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމުއްސަލާމް. ކޮން ނަމެއް ކިޔާ ކުއްޖެއް މީ؟ މާހިލް. މާހިލް. މާހިލް ކިހާ ހިސާބެއްގަ މިހިރީ؟ މާހިލް؟ މީ މަޖީދީ މަގު. މަޖީދީ މަގު. މެދުގަ ތަނަކަށް ތީނީ މަޖީދީ މަގުތަކަށް؟ މަގު ވާ؟ ހަދީބީ މަގު. ފަރީދީ މަގު. ހަދީބީ. ހަދީބީ. އެހެންވީމަ ވާނީ ޔަގީނުވެސް މާލެއަށް ދޯ؟ ރަމީޒް ހީކުރީ އަނެއްކާ މަޖީދީ މަގު މެދުގަ ހުރީ ކަމަށް މިހެން ނުކުމެގެން މިހެން. ދޯ؟ މިވަގުތު ދެން ވަރަށް އެއްޗެސް މަދުވާނެ، ދުއްވާ އެއްޗެސް ހިޔެއްނުވޭ އުޅޭނެހެން. މިހާރު ރަމީޒަކަށް ނުފެނޭ، މަޖީދީ މަގުން ނުފެންނަތާ ވީ ދުވަހެއް ވެއްޖެ މިހާރު، ވަރަށް ގިނަ ދުވަސް ވެއްޖެ މިހާރު. އެހެންވީމަ ނޭނގެ މިހާރު މާލެ ތެރޭގަ އެއްޗެހި އަނެއް އުޅޭ ނޫޅޭ ވެސް ރަމީޒް ބޭކަށް. ދޯ؟ މާހިލް. މާހިލް ކޮން ސްކޫލަކަށް ދަނީ؟ ކަލާފާނު. ކަލާފާނު. އެހެންވީމަ ހެންވޭރުގަ ދޯ އުޅެނީ؟ ލައްބަ. އެހެންތަ؟ މިހާރު ދެން ސްކޫލަކަށް ނުދެވޭނެ ދޯ؟ ރަމީޒްބެ ސްކޫލް ކުދިންނާ މިހެން ގުޅިލަނީމަ ބައެއް ފަހަރަށް އެބަ އަހާލަން ކިހިނެއްހޭ ފިލާވަޅުތައް ކަންތައް ދަނީ. މުރާޖާ ކޮށްލާ ނުވަތަ މި ގުރުއާން ކިޔަވާލާ ކަންތައްތައް ކޮށްލެވޭތޯ ގޭގަ. ދެން އެވަނަ ހިތަށް އެރި މި ޕްރޮގްރާމްގަ ވެސް ރަނގަޅޭ ހަމަ މިހެން ގުރުއާން ކިޔަވާލަން ދޯ؟ ލައްބަ. ހިނގާ އަޅެ ގުރުއާން ކިޔަވާލަމާ. ޕްރޮގްރާމް އަޑުއަހާ ކުދިންނަށް ގުރުއާން ކިޔަވާލަދޭން. ދޯ؟ ތަންކޮޅެއް އަޑު ގަދަ ހިސާބެއްގައި ރަމީޒްބެ ހީވަނީ ތި ހުރީ. މަގުމަތީގަ ތި ހުރީ ގޭގެ ތެރޭގަތަ ބެލްކަނީގަތަ؟ ބަދިގޭގަތަ؟ ރަމީޒްބެ ހީވޭ މަންމަ މަސްތެއްލާހެން ވެސް. މިހާރު ރަނގަޅު، މިހާރު ރަނގަޅު. މަސްތެއްލާ ނިމުނީ ދޯ؟ ކޯއްޗެއް ރޯދަވީއްލަން ހުރީ ތިގޭގަ؟ އެބަހުރިތަ އަނެއް މީރު އެއްޗެއް؟ ކޮންމެސް ކަހަލަ ފޮނި ބަޖިޔާއެއް ނަމަވެސް. ކަރާފަނި. ކަރާފަނި. ފޮނި ބަޖިޔާ އެބަހުރިތަ؟ ނެ. ނެ. ކޭންތަ ފޮނި ބަޖިޔާއެއް؟ ނުކާ. ވަރަށް މީރުވާނެ ފޮނި ބަޖިޔާ. މަންމަ ކައިރި މާދަމާ ފޮނި ބަޖިޔާ ހަދާދޭތި ރޯދަ ވީއްލާދޭން އިނގޭ. ފޮނި ބަޖިޔާ ހަދާދޭން، ވަރަށް ވަރަށް މީރުވާނެ ފޮނި ބަޖިޔާ. ހަމަ ހީވާނީ ފޮނި އެއްޗެއްހެން. ހިނގާ އަޅެ ގުރުއާން ކިޔަވާލަމާ ދޯ؟ އައުސް ކިޔާ ފައްޓާބަ. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. تبارك الذي بيده الملك وهو على كل شيء القدير. الذي خلق الموت والحياة ليبلوكم أيكم أحسن عملا وهو العزيز الغفور. الذي خلق سبع سماوات طباقا ما ترى في خلق الرحمن من تفاوت فارجع البصر هل ترى من فطور. އޯކޭ، މިހާ ހިސާބަށް ބަރާބަރު. އިނގޭ؟ ރަމީޒްބެ ކުރިން ވެސް ކޮންމެސް ކުއްޖެއް ކިޔާދިން ހަމަ މި ސޫރަ. އިނގޭ؟ ކިޔާދިނީމަ އެ ކުއްޖާ ގާތުގަސް ރަމީޒްބެ އަހާލިން މި ތި ސޫރަ ފައްޓާއިރުގަ ތިއޮތީނު އަނެއް ވާހަކައެއް މި أيكم أحسن عملا ކިޔާފަ އިން ތަންކޮޅު ދޯ؟ މިސާލަކަށް، تبارك الذي بيده الملك وهو على كل شيء قدير. الذي خلق الموت والحياة ليبلوكم أيكم أحسن عملا. އެ ހިސާބަށް މާނަ އަޅެ ހޯދާލަބަ. އިނގޭތަ ކިޔާ އެއްޗެއް؟ ނޭނގެ. ދެން ދުވަހަކު ރަމީޒާ ދިމާވެއްޖެ ހަމަ ޔަގީން މި ސުވާލު ކުރާނެ. އެހެންވީމަ ވާނެ އޮޅުން ފިލުވާލާ ބާއްވަން. އިނގޭ؟ އަދިވެސް ކުރީވެސް ރަމީޒްބެ ވާހަކަ އޭގެ މާނަވެސް ނުވެސް ބުނަމޭ. މިއަދުވެސް ހަމަ ނުބުނެ ދޫކޮށްލާނީ ހަމަ އަމިއްލައަށް ހޯދަން ވެގެން. އިނގޭ؟ تبارك الذي بيده الملك وهو على كل شيء قدير. ދޯ؟ الذي خلق الموت والحياة ليبلوكم أيكم أحسن عملا. ކޮންމެސް ހޯދާތި މީގެ މާނަ. އިނގޭ؟ ހޯދާފަ އެކަން ވޭތޯ ބަލާނީ. އެހެންވީމަ ރަމީޒްބެ މިވަގުތަށް ވަކިވެލާނަން. މަންމަ ކައިރި މާދަމާ ބުނަންވާނެ ފޮނި ބަޖިޔާ ހަދާދޭށޭ. އިނގޭ؟ ލައްބަ. އޯކޭ، އައްސަލާމު ޢަލައިކުމް. ކޮންމެއަކަސް ކުރިއަށް މިދާ ރޯދަ ކުދިން ޕްރޮގްރާމަށް މެސެޖް ކޮށްލާނީ 792488881 ނަންބަރު ފޯނަށް މެސެޖް ކޮށްލާފަ ހުރިހާ ކުދިން ވެސް ދެންމެގަ ރަމީޒްބެންނަށް އެ އިޝާރާތް ވެގެން ދިޔަ ފަދައިން މި ޤުރުއާން ކިޔަވާލަން ނޫނީ މިކަހަލަ ކަމަކަށް އިޝާރާތް ކޮށްލީމަ، އެކަމަކަށް ރަމީޒްބެ ފުރުސަތު ދިނީމަ، ވަރަށް ބައިވަރު ވަގުތު ސަލާމަތްވީމަ، ބައިވަރު ކުދިންނަށް ގުޅިގެން ދިޔާމަ، ބައިވަރު ކުދިން އުފާވާނެ. ދޯ؟ އެހެންވީމަ ހުރިހާ ކުދިން ވެސް ބަލާނެ ވީހާވެސް އަވަހަކަށް ރަމީޒްބެ ގިނަ ކުދިންނާ ގުޅުމަށްޓަކާ މިހެން މި ހަދަނީ އަސްލު. އިނގޭ؟ އެހެންވީމަ ހުރިހާ ކުދިން ވެސް ވަރަށް ބޮޑު ސަމާލުކަމެއް ދޭންވާނެ މިގޮތަށް މަސައްކަތް ކުރަން. ދެން ރަމީޒްބެ އަނެއްކާވެސް މިއޮތީ އެއްކަލަ ވާހަކަ ހަނދާން ކޮށްދޭ ގަޑި ޖެހިފަ. މިހާރު މިއޮތީ ބަރާބަރު 5 ގަޑި 8 މިނެޓު ހިނގާފަ. އެހެންވީމަ ހުރިހާ ކުދިންނަށް ވެސް ރަމީޒްބެ މި ހިސާބުން އަނެއްކާވެސް މި ހަނދާން ކޮށްލަދެނީ ޤުރުއާން ކިޔަވާ ވާހަކަ. ރަމަޟާން މަހަކީ ޤުރުއާން ބާވާލެއްވި މަސް. ރަމަޟާން މަހަކީ ޤުރުއާނަށް ޚާއްޞަވެގެންވާ މަހެއް. ރަމީޒްބެ ހުރިހާ ކުދިން ވެސް، ރަމީޒްބެ އުއްމީދު މި ކުރަނީ އެހެން މަސް މަހުގަ ވެސް ޤުރުއާން ކިޔަވާނެ ކަމަށް. އެކަމަކު މި މަހު، ރަމަޟާން މަހުގަ އެޔަށްވުރެ އިތުރަށް ޤުރުއާން ކިޔަވާނެ ކަމަށް. އަދި ރަމަޟާން މަހުގެ ފަހު ދިހައިގަ އަދި އެޔަށްވުރެ ވެސް އިތުރަށް ޤުރުއާން ކިޔަވާނެ ކަމަށް. އެހެންވީމަ ހުރިހާ ކުދިންނަށް ވެސް މިހާރު މިއޮތީ ރަމަޟާން މަހުގެ ފަހު ދިހައިގެ އެންމެ ފަހު ފަސް ދުވަހުން ވެސް އެންމެ ފަހު ތިން ދުވަސް އައިސް މިހާރު. ދެން އޮތީ އޮނިހިރީގެ ދެރޭ ކަމަށް ބަލާފަ ރަމީޒްބެމެން ވަރަށް ވަރަށް ބޮޑަށް މިރޭ މަސައްކަތް ކުރަންވާނެ. މިރެއަކީ ވެސް އޮނިހިރި ރޭ. އިންޝާﷲ މިރޭ ވެސް ހަމަ ލައިލަތުލް ޤަދްރިއަށް ވެދާނެ. އެހެންވީމަ ހުރިހާ ކުދިން ވެސް މިރެއަކީ ވެސް އެރޭ ކަމަށް ބަލާގެން އިރު އޮއްސުނީން ސުރެން ހަމަ ވީހާވެސް ގިނަ، މިހާރުން ސުރެން ހަމަ ވީހާވެސް ގިނައިން ޤުރުއާން ކިޔަވާ ހެޔޮ ޢަމަލުކޮށް ކުރަން އުޅެންވާނެ. އިނގޭ؟ ކޮންމެއަކަސް އަނެއްކާވެސް އެހެން ކުއްޖަކާ ގުޅިފަ މިހިރީ. އައްސަލާމު ޢަލައިކުމް. އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމުއްސަލާމް. ކޮން ކުއްޖަކާ މިހިރީ ގުޅިފަ؟ މަންހާ. މަންހާ. މަންހާ ކިހާ ހިސާބަކުން މިހިރީ ގުޅިފަ؟ ހުޅުމާލެ؟ އައްޑޫ. އައްޑޫ ސިޓީ ހިތަދޫންތަ؟ ހާ. ރަމީޒްބެ ހީވޭ ކުރިން މަންހާޔާ ދިމާވިހެން ވާހަކަ ދެއްކިހެން ދޯ؟ އެހެން މަންހާއެއްތަ މި އަނެއްކާ؟ ކުރިން ވެސް މަންހާ ކިޔާ ކުއްޖަކާ ރަމީޒްބެ ވާހަކަ ދެއްކިން، އެހެން ނޫން ދޯ މީ؟ ދިމާވިތަ މި ޕްރޮގްރާމް ކުރިޔާ ރަމީޒްބެމެންނާ؟ އަދި އަލަށް ދޯ؟ މަންހާ ކިޔާ ބައިވަރު ކުދިން އުޅެނީތާ އެހެންވީމަ ދޯ އައްޑޫ ސިޓީގަ. މީ މަންހާގެ އުމުރަކީ ކިހާވަރެއް؟ 6. 6. 6 އިޔާސްގެ ކުއްޖަކަށް 5 ގަޑި 9ގަ 10ގަ ގުޅުނީމަ ކުރަން ވަރަށް ރަނގަޅު ސުވާލެއް އެބައޮތޭ. ތައްޔާރުތަ؟ ލައްބަ. އޯކޭ. އެހެންވީމަ ސުވާލު ދައްކާފަ ސުވާލުގެ ޖަވާބު ދިނީމަ ދެން އޭގެ ފަހުން އަދި މަންހާ ރަމީޒްބެ ވާހަކަ ދައްކާނީ ބޮޑުކޮށް. އޯކޭ؟ މަންހާ؟ އޯކޭ، ސުވާލު. މިއޮތީ ނިދުމުގެ ކުރިން ނިދާ ތަންމަތި، ފޮޅާލުމަކީ ކޮންކަހަލަ ކަމެއް ހެއްޔޭ؟ މިސާލަކަށް ސުންނަތެއްހޭ، ގޯސް ކަމެއްހޭ، ތަންމަތި ހަޑިވާ ކަމެއް ހެއްޔޭ؟ ނިދުމުގެ ކުރިން ތަންމަތި ފޮޅާލުން. މިހާރު މަންމަ ހުންނާނެ ވަރަށް ރީތިކޮށް ތަންމަތި އަޅާ، މަންހާ ނިދާ ތަންމަތި އަޅާލާ ހުންނާނެ ފޮޅާވެސް ލާފަ ކަންނޭނގެ. އެކަމް މަންހާ މި މައުލޫމާތު ދޭންވެގެން ރަމީޒްބެ މި އުޅެނީ. ސުންނަތެއް. ސުންނަތެއް. އަޅެ ހިނގާބަލަ ބަލާލަން. ރަމީޒްބެ މިވާގޮތަކީ މި އެރީމަ ނޫނީ ނުވެ އެނގެޔޭ. އާ، އެނގިއްޖެ، އެނގިއްޖެ. ނިދުމުގެ ކުރިން ތަންމަތި ނިދާ އެނދު މިހެން ފޮޅާލުމަކީ އެއީ ސުންނަތެކޭ ދޯ. ވަރަށް، ވަރަށް ރަނގަޅު ކަމެއް އެއީ. ފަހަރެއްގަ ދެން މަންހާ މިހެން ނިދަން ބާއްވަން ވެގެން މަންމަ ހުންނާނެ މާ ކުރިން މިހެން ތަންމަތި އަޅާ ރީތިކޮށް ހަމަ މިހެން ބާއްވާ. ދެން މަންހާ މިހެން އުޅޭނެ، ހަމަ އުޅޭނެ، އުޅޭނެ، މިހެން އުޅެނިކޮށް ދެން މާ ތަންކޮޅެއް ލަހުން މަންހާ އާދެވިދާނެ އެނދަށް ނިދަން. ދޯ، އެކަމު އޭގެ ކުރީގަ މަންމަ ހުންނާނީ މިހެން ތަންމަތި އަޅާފަ. އެހެން އަންނަކޮށް މަންހާ މިހެން އެނދަށް އަރަން މިހެން ބަލާއިރު އޮވެދާނެ ބޮޑު ޓައިގަރެއް ވެސް. ދޯ؟ އެހެން މަންހާ ޖެހޭނެ އެނދު މިހެން ފޮޅާލަން. މި މިސާލަށް ބިސްމިން ކިޔާ މިހެން ފޮޅާލާނެ. ބިސްމިއްލާހް ކިޔާފަ އަތުން މިހެން ފޮޅާލިޔަސް ހަމަ އޯކޭ، ނޫނީ ބާލިހުން މިހެން ފޮޅާލިޔަސް އޯކޭ، ނޫނީ އެއްޗަކުން މިހެން ފޮޅާލިޔަސް އޯކޭ، ހަމަ މިހެން ހަދާ ބިސްމިއްލާހް ކިޔާ ފޮޅާލާނެ. އޭރުން އިންޝާﷲ ވަރަށް ބޮޑަށް ރައްކާތެރިވެގެން ވެސް ދާނެ. އިނގޭ؟ ފަހަރެއްގަ ހަމަ އެއްޗެއް ވެއްޓި ވެސް އޮވެދާނެ. ނިދުމުގެ ކުރީގަ ބަލާލެވޭނެ ދޯ އޭރުން މަންހާޔަށް. އަޅެ މަންހާ ބަލައްޗޭ މިކަން ކުރެވޭތޯ އަޅެ އިނގޭ. އިނގޭ؟ ކިހިނެއް ހަދާނީ މަންހާ ނިދަން އޮށޯންނަމުން؟ ނިދުމުގެ ކުރީގަ މިހެން އަތުން ވިޔަސް އޯކޭ، ހަމަ މިހެން ބިސްމިއްލާހް ކިޔާ ފޮޅާލާނެ. ދޯ؟ ލައްބަ. ވަރަށް ރަނގަޅު އިނގޭ. ހުރިހާ ފިރިހެން ކުދިން ވެސް ވާނެ މިކަންތައް ކުރޭތޯ ބަލަން. ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އާއްމުކޮށް ކުރައްވާ ކަމެއް މިހަމަ. ނިދުމުގެ ކުރީގަ އެކަލޭގެފާނު އަމިއްލައަށް ތަންމަތި ފޮޅުވާލައްވާނެ. އިނގޭ؟ އެހެންވީމަ ހުރިހާ ކުދިން ވެސް ވާނެ މި މަސައްކަތް ކުރޭތޯ ބަލަން. އެއީ ވަރަށް، ވަރަށް ރަނގަޅު ކަމެއް. އިނގޭ މަންހާ؟ ލައްބަ. މަންހާ ނިދަން އޮށޯންނަމުން ބުނައްޗޭ މަންމަ ކައިރި އެނދު ފޮޅާލިންތޯ. މަންމަ ވެސް ވާނެ ހަނދާންކޮށްދޭން. އިނގޭ؟ ލައްބަ. ވަރަށް، ވަރަށް މޮޅު ކުއްޖަކަށް ވާނެ އިންޝާﷲ. އެހެންވީމަ ރަމީޒްބެ މިވަގުތަށް ވަކިވެލާނަން. ހުރިހާ ކުދިންނަށް ޢީދު މުބާރަކް. އިނގޭ؟ ޢީދު މުބާރަކް. ރަކް. ވަރަށް ރަނގަޅު. މިހާރު ހުރިހާ ކުދިންނަށް އެބަ ދަސްވޭ. ރަމީޒްބެ އޭރުވެސް ބުނީމޭ ކުދިން ދަސްކުރާނެޔޭ ދޯ. އެހެންވީމަ ރަމީޒްބެ މިވަގުތަށް ވަކިވެލާނަމޭ އިނގޭ. އައްސަލާމު ޢަލައިކުމް. ލައްބަ. އާ، ދޯ. ކޮންމެއަކަސް ރޯދަ ކުދިން ޕްރޮގްރާމްގަ އަދި ގާތްގަނޑަކަށް 17 ވަރަކަށް މިނެޓް އެބަ ކުރިއަށް ދާނެ އިންޝާﷲ. އަދި ހަމަ ގާތްގަނޑަކަށް އުއްމީދު މި ކުރަނީ 4 ވަރަކަށް ކުދިންނާ ގުޅާލެވޭނެ ކަމަށް. އެހެންވީމަ ވަރަށް އަވަހަށް ހުރިހާ ކުދިން ފޯން ނަގަން ވާނެ. ވަރަށް އަވަހަށް މެސެޖް ކޮށްލަން ވާނެ. ރަމީޒްބެ މި ޕްރޮގްރާމަށް ތިޔަ ހުރިހާ ކުދިން ބަހައްޓާ ގާތްކަމަށްޓަކާ ރަމީޒްބެ ވަރަށް ބޮޑަށް އުފާކުރަން. ރަމީޒްބެ ދެންމެގަ މި ބުނެލި ވާހަކަޔަކީ ވަރަށް ގިނަ ކުދިންނަށް އެހާ ބޮޑަށް އަދި ނޭނގިދާނެ ވާހަކަޔަކަށް ވެދާނެ ފަހަރެއްގަ. އެކަމް ބޮޑެތި ކުދިންނަށް މަންމަމެންނަށް އެނގޭނެ، މަންމަމެން ފަހަރެއްގަ އަދި ނުބުނެދީފާނެ، ބައްޕަމެން އަދި ނުބުނެދީފާނެ ކުޑަވީމަ. އެކަމަކުވެސް ހުރިހާ ކުދިން ވެސް، ހުރިހާ ރޯދަ ކުދިން ވެސް ވާނެ ނިދުމުގެ ކުރީގަ އެނދުމަތި މިހެން ފޮޅާލަން. މީ އެހެން މި ހަދަން ޖެހޭ ގޮތަކީ ފަހަރެއްގަ މަންމަމެން ބައްޕަމެން އާއްމުކޮށް ފޮޅާލާނެ. ބިސްމިއްލާހް ކިޔާ މިހެން ފޮޅާލީމަ ވަރަށް ބައިވަރު ކަންތައްތަކުން ސަލާމަތްވެސް ވާނެ. ފަހަރެއްގަ އެއްޗެއް ވެއްޓިފަ އޮތީ، ކައްޓެއް ވެއްޓިފަ އޮތީ، މަންމަ ބުރުގާ ޖަހާ ކޮންމެސް އެއްޗެއް ވެއްޓިފަ އޮތީ. އެހެންވެ އޭގެން ވެސް މިހެން ސަލާމަތް ވާނެ މިހެން ފޮޅާލީމަ ދޯ. އަދި އެނޫން ވެސް ބައިވަރު ކަންތައްތަކުން ސަލާމަތްވާ ވަރަށް މުހިއްމު ކަމެއް މީ ނިދުމުގެ ކުރީގަ ބިސްމިއްލާހް ކިޔާފަ އެނދު ފޮޅާލުން. ބިސްމިއްލާހް ކިޔާފަ އެނދު ފޮޅާލާނެ. ފޮޅާލާފަ ތިކުދިން ހިތަށް އަރާފާނެ ކޯންޗަކުންބާއޭ ފޮޅާލާނެކޭ، އިލޮށިފައްޗެއް ވެސް ނެތޭ، ފިހިގަނޑެކޭ މިގޭގަ ހުންނަނީ. އެހެންވީމަ ދެން ފިހިގަނޑަކުން ނޫން، އެކަމަކު ހަމަ އަތުން އޭގެ ކުރިން ހުންނާނެ އޭނު ތަންމަތި އަޅާފަތާ ދޯ. އެހެންވީމަ އަތުން މިހާރު މިސާލަކަށް މީ އެނދު. އެނދު މިހެން އޮންނައިރުގަ ދެން ތިކުދިން މިހާރު މިހެން އަންނަނީ އެނދަށް އަރަން. އައިސް ކައިރިވެލާފަ އެނދަށް އެރުމުގެ ކުރީގަ މިހެން ކޮޅަށް ހުއްޓިލާފަ ހަދާނެ ގޮތަކީ ބިސްމިއްލާހް ކިޔާފަ ފޮޅާލާނެ. ބިސްމިއްލާހް ކިޔާ ފޮޅާލާނެ. އެއްފަހަރު ފޮޅާލީމަ ރަނގަޅުވާނެ. އިނގޭ؟ އިންޝާﷲ ހުރިހާ ކުދިން ވެސް މިގޮތަށް ވާނެ މަސައްކަތް ކުރޭތޯ ބަލަން. އޭރުން ތިޔަ ހުރިހާ ކުދިންނަށް ވެސް ރައްކާތެރިކަން ވެސް ލިބިގެން ދާނެ. ރަމީޒްބެ ބޭނުންވަނީ ހުރިހާ ރޯދަ ކުދިންނަކީ މި ޕްރޮގްރާމްގެ ހުރިހާ އަހުލުވެރިންނަކީ ރައްކާތެރިވެގެންވާ ވަރަށް އަނެއް ބަސް އަހާ، ބަލިތަކުން ސަލާމަތްވެ، މީހުންގެ އެސްފިނާތަކުން ސަލާމަތްވެ، ހަސަދަވެރިންގެ ހަސަދަތަކުން ސަލާމަތްވެ، ވަރަށް ރަނގަޅު ގޮތުގަ ދިރިއުޅެމުން ދާ މޮޅެތި ކުދިންނަށް ވުން. އެއީ ރަމީޒްބެ އަބަދުގެ ދުޢާއަކީ. އެހެންވީމަ ހުރިހާ ކުދިން ވެސް ރަމީޒްބެ މީގެ މިދޭ ނަސޭހަތްތައް، މިދޭ ވާހަކަތައް، މިދޭ މައުލޫމާތުތައް ވަރަށް ބޮޑަށް ކަނުލާ އަހައިގެން އެޔަށް އަމަލު ކުރެވޭތޯ ވަރަށް ބޮޑަށް މަސައްކަތް ކުރަން. އިނގޭ؟ އެހެންވީމަ ރަމީޒްބެ އަނެއްކާވެސް ޕްރޮގްރާމްގެ ވާހަކަ ބޮޑެތި ކުދިންނަށް ބުނެލާނަން. ރަމީޒްބެ ބުނެލަން ބޭނުންވަނީ މި ޕްރޮގްރާމަކީ މިނިސްޓްރީ އޮފް އިސްލާމިކް އެފެއާޒްގެ ފަރާތުން ހުރިހާ ތުއްތު ކުދިންނަށް ޚާއްޞަކޮށްގެން އެކުދިންގެ މި އުފާވެރި ވަގުތުކޮޅު ހެޔޮގޮތުގަ، މަޖަލުގަ، ޢިލްމީ ގޮތަކަށް ގެނައުމަށްޓަކާ ކުރިއަށް ގެންދެވޭ ޕްރޮގްރާމެކޭ. މިނިސްޓްރީ އޮފް އިސްލާމިކް އެފެއާޒްގެ އިސްލާމިކް ސްޓޫޑިއޯ ވަގުތުން ކުރަން މިދާ ޕްރޮގްރާމް ތިޔަކުދިންނަށް ފެނިގެން ދާނީ ދެ ޗެނަލްއަކުން. އާއްމު ގޮތެއްގަ އެއީ މުންނާރު ޗެނެލްއާ ވީޓީވީ. އޭގެ އިތުރުން ތިޔަ ހުރިހާ ކުދިންނަށް މިނިސްޓްރީ އޮފް އިސްލާމިކް އެފެއާޒްގެ ފޭސްބުކް ޗެނަލުންނާ ޕޭޖުންނާ އަދި މިނިސްޓްރީ އޮފް އިސްލާމިކް އެފެއާޒްގެ ޔޫޓިއުބް ޗެނަލުން ވެސް ކޮންމެ ދުވަހަކު ހަމަ ލައިވް ކުރެވޭނެ. ތިކުދިން ފަހުން ބަލާލަން ބޭނުން ވިޔަސް އޭގެން ވެސް ބަލާލެވިދާނެ. އިނގޭ؟ އެހެންވީމަ، ދެން ޚާއްޞަކޮށް ރަމީޒުބެ މިވަގުތު ކުރިން ބުނެލި ވާހަކަ ބުނެލަން އޮތީ، މި ރަމީޒުބެ ޓެކްނިކަލް ކުދިންނާ ވާހަކަ ދައްކާލާފަ، ރަމީޒުބެ ކޮންމެސް ޖަވާބެއް ދޭނަމޭ، މެލޭޝިޔާއިން ކޮންމެސް ކޯލެއް ނެގޭތޯ. އެންމެ ފަހު ދުވަހު ނަމަވެސް ރަމީޒުބެ އުއްމީދު ކުރަމޭ، އެކަން ވާނެ ކަމަކަށް ވޭތޯ. އެއީ، މިކަން ކުރުމަށްޓަކާ ދެކޮޅުގަވެސް ޓެކްނިކަލް ކޮންމެސް ވަރެއްގެ ފުދުންތެރިކަމެއް ނުވަތަ ހުނަރުތަކެއް އެބަ ހުންނަން ޖެހޭ. ރަމީޒުބެމެންގެ އެކޮޅު މި ހަމައެކަނި މިކޮޅުގަ ހުރެގެން އެކަމަށް އަދި ނުއެއްވޭ. އެއީ، އެކޮޅުން އޮވެގެން ސަބަބު ހުންނަން ޖެހޭ ބައެއް ކަހަލަ ވަސީލަތްތަކާ މި ކަހަލަ އެއްޗިތަކެއް. އެހެންމަ މި ދެބައި އެއްވެއްޖިއްޔާމު އިންޝާﷲ ރަމީޒުބެ މަސައްކަތް ކުރާނަން ކޮންމެސް ދުވަހަކު ނެގޭތޯ. ނުވެއްޖިއްޔާމު ދެން ކުރާނެ ކަމެއް ނެތް އިންޝާﷲ އެހެން ފަހަރަކު އެހެން ގޮތެއް ހަދާނެ. ދޯ؟ ކޮންމެއަކަސް ކުއްޖަކާ ގުޅޭ މިހިރީ. އައްސަލާމު ޢަލައިކުމް. އައްސަލާމު ޢަލައިކުމް. އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމުއްސަލާމު ވަރަޙްމަތުﷲި ވަބަރަކާތު. ކޮން ކުއްޖަކާ ގުޅޭ މިހިރީ؟ ވަޢަލައިކުމުއްސަލާމް. ޓީވީގެ އަޑު މަޑުކޮށްލާ ވަރަށް ބޮޑަށް. އިނގޭ؟ ޓީވީގެ އަޑު މަޑުކޮށްލާފަ ރަމީޒުބެޔާ ކޮން ކުއްޖަކާތަ މިހިރީ ގުޅިފަ؟ އަދި ނަމެއްވެސް ނޭނގުނޭ. އަދިވެސް ޓީވީ އަޑު މަޑުކޮށްލާ. އިނގޭ؟ އަދިވެސް ޓީވީ އަޑު މަޑުކޮށްލާ. ދެން މަޑުކޮށްލާފަ ޓީވީއާ ދުރަށް ޖެހިލާ. އިނގޭ؟ ޓީވީއާ ދުރަށް ޖެހިލާ. އޯކޭ. ކޮން ކުއްޖަކާ މިހިރީ ގުޅިފަ ރަމީޒުބެ؟ ކޮން ނަމެއް ކިޔަނީ؟ އަދިވެސް ޓީވީ އަޑު މަޑުކޮށްލާ. އަދިވެސް ރަމީޒުބެ ހީވަނީ ޓީވީ އަޑު، ޓީވީ ހެން ތި ބަލަނީ. މިހާރު މިއޮތް ދަނީ 1 މިނެޓު ހިނގަން މިހާރު މިހެން މިހެން. އަވަސްކޮށްލާ، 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 އަވަސްކޮށްލާ. އަޑު މަޑުވެއްޖެ. މަޑުވެއްޖެ ދޯ؟ މިހާރު ރަނގަޅު. އިނގޭ. އަދިވެސް ރަމީޒުބެ ނަމެއް ނޭނގުނޭ. ކޮން ނަމެއްތަ ކިޔަނީ؟ ފަޒްލާން ފަޒްލަތް އިބްރާހިމް. އަދި ސާފެއް ނުވި. ކޮން ނަމެއްތަ ކިޔަނީ؟ ފަޒްލާން ފަޒްލަތް އިބްރާހިމް. ފަޒްލާން ދޯ؟ ފަޒްލާން. ފަޒްލާން ކިހާ ހިސާބަކުން މިހިރީ ގުޅިފަ ރަމީޒުބެ؟ ފަޒްލާން؟ ކިހާ ހިސާބަކުން ފަޒްލާނަށް ގުޅިފަ މިހިރީ؟ މާލޭންތަ، ރަށަކުންތަ؟ މާލެ ކިޔަސް ހަމަ ރަށެއް. އެހެންވީމަ އޮވޭ ރަމީޒުބެ ވަރަށް މުހިއްމު ވާހަކައެއް. އުމުރު ކިހާވަރެއް؟ ފަޒްލާން؟ އުމުރު ކިހާވަރެއް؟ 8 years. 8 years. އެހެންވީމަ ރަމީޒުބެ ދައްކާލާނަ އެއްޗެއް. އެކަމަކު އަދިވެސް ރަމީޒުބެ ހީވަނީ މިސާލަކަށް ރަމީޒުބެ މިހާރު ސިފަވާގޮތަށް މި ކިޔާދެނީ އިނގޭ. ޓީވީ ބަލައިގެން މަންމަ ބަލާފަ މަންމަ ޖަވާބު ދިނީމަ ފަޒްލާން ޖަވާބު ދެނީ. އެހެންވީމަ ވަރަށް ގިނަ ވަގުތު ދާނެ. އެހެންވީމަ ފަޒްލާން ހަދަންވީ ގޮތަކީ ޓީވީ ރަމީޒުބެ ހަމައެކަނި ބުނެލީމަ ބަލާލާނީ. އަޑުއަހާފަ ވާހަކަ ދައްކާނީ ފޯނު. އޯކޭ؟ އޭރަށް ވަރަށް އަވަސްވާނެ. އިނގޭ؟ އެހެންވީމަ ރަމީޒުބެ މިހާރު މި ދައްކާނީ ފޮޓޯއެއް ދައްކާލީމަ އޭގެން ފެންނަ އެއްޗެއް ބުނަންވީ. އޯކޭ؟ ތައްޔާރުތަ؟ މިހާރު ޓީވީ ބަލާލި، އެކަމަކު އަޑު ނާހާތި ޓީވީ. މިއޮތީ ޓީވީ. މާލޭގެ މަންޒަރެއް ހަމަ ގައިމުވެސް ފެނޭ. ކޯންޗެއް ފެންނަނީ؟ ކުޑަކުއްޖެއް. މާލޭގެ މަންޒަރެއް ރަމީޒުބެ ފެންނަނީ. މާލޭ އޮތީ ހަމަ ގައިމުވެސް ފެންނަ. ދެން ކުޑަކުއްޖެއް ސިފަވޭތޯ ބާ؟ ސިފަވޭ؟ ކީކޭ؟ ކުޑަކުއްޖެއް ސިފަވޭތަ މީގެން؟ ބޭބީ ކުއްޖެއް. ބޭބީ ކުއްޖެއް. ހިނގާ ބަލާލަމާ ދޯ. ބަލާލާއިރުގަ މިއޮތީ އެ ކުއްޖާގެ މޫނު. ދެން މިއޮތީ އެ ކުއްޖާގެ ފައިތިލަ. ދެން މިއޮތީ ކޯންޗެއް؟ އެ ކުއްޖާގެ އަތްތިލަ. މާޝާﷲ. އެހެންވީމަ މިއޮތީ ވަރަށް ބޮޑަށް އޮޅުވާލުމުގެ ތެރޭ ބޭބީ ކުއްޖެއް ފެންނަ ދޯ. ކިހިނެއް އެހާ ފަސޭހައިން އެނގުނީ މީތި؟ ކޮން ކުއްޖެއް ބުނެދިނީ؟ މަންމަ ދޯ؟ އަމިއްލަ އެނގުނީ؟ ވަރަށް މޮޅު އެހެންވީމަ އިނގޭ. ރަމީޒުބެ ވަރަށް އުފާކޮށްފިން ތިހާ މޮޅު ކުއްޖަކާ ދިމާ. އަނެއް ކޮން ސްކޫލެއްގަ އުޅެނީ؟ ކޮން ސްކޫލެއްގަ އުޅެނީ؟ ގޭމު ކުޅެނީ. އެ؟ މަޖީދިއްޔާގަ އުޅެނީ. މަޖީދިއްޔާގަ އުޅެނީ ދޯ. މަޖީދިއްޔާގަ އުޅޭ ކުއްޖެއް ގްރޭޑް ކިތަކެއްގަ އުޅެނީ؟ 4. ގްރޭޑް 3. ގްރޭޑް 3 ދޯ. ވަރަށް ވަރަށް މޮޅު މާޝާﷲ. އިނގޭ އެހެންވީމަ ރަމީޒުބެ ވަރަށް ބޮޑަށް އުފާކޮށްފިން މީ ކުއްލިއަކަށް އެހާ އަވަހަށް މީތި އެނގުނީމަ. އިނގޭ ރަމީޒުބެ މިހާރު ދެން ދުވަހަކުން ހުރޭ ނިކަން ބޮޑަށް އުނދަގޫކޮށްލާނެ މިފަހަރު. މާ އުނދަގޫ ވެއްޖެ ދެން ފަހަރަކުން ދައްކާލަން. އިނގޭ؟ އޯކޭ. އެހެން ރަމީޒާ މިވަގުތަށް ވަކިވެދާނަން. ހުރިހާ ކުދިންނަށް ޢީދު މުބާރަކް. އިނގޭ؟ ކީ ކިޔާނީ؟ ބައްޕަ. ޢީދު މުބާރަކް ބުނެލަބަ. ޢީދު މުބާރަކް. ޢީދު މުބާރަކް. ރާގަ ޖަހާނީ ކޮން ފިއްޔަށް؟ ޢީދު މުބާރަކް. ޢީދު މުބާރަކް. ރަކް. ރާގަ ޖަހާނީ އަބަފިލި. އިނގޭ؟ އޯކޭ؟ އެހެން ރަމީޒާ މިވަގުތަށް ވަކިވެދާނަން. އައްސަލާމު ޢަލައިކުމް. އާދެ، ކުރިން މިދާ ރޯދަ ކުދިންގެ ޕްރޮގްރާމް މިހާރު މިއޮތީ ގާތްގަނޑަކަށް 10 މިނެޓް ބާކީ، 10 މިނެޓް ބާކީ އޮތް ރަމީޒާ އުއްމީދު މި ކުރަނީ އަދި ދެ ކުދިންނަށް އެންމެ މަދުވެގެން ގުޅާލެވޭނެ ކަމަށް. އެހެންވީމަ ހުރިހާ ކުދިން ވެސް ވަރަށް އަވަހަށް ފޯން ނަގަން ވާނެ. ދެންމެގެ ފޯން ނުނަގާގެން ކުޑަކުޑަ އިރުކޮޅެއް ދިޔަ. އެހެންވީމަ ރަމީޒާ އެ ވާހަކަ މި ތަކުރާރު ކޮށްލީ. ކޮންމެއަކަސް މި ޕްރޮގްރާމް ބަލަމުންދާ ހުރިހާ ކުދިންނަށް ގެ ފަރާތުން ރަމީޒްބެ މި ލިބޭ މެސެޖުތައް ރަމީޒްބެ ވަރަށް އުފަލާއެކީ ބަލާގަންނަން. އަދި ތިކުދިންގެ ޚިޔާލުތަކަށް ރަމީޒްބެ ވަރަށް ބޮޑަށް މަސައްކަތް ކުރާނަން ކުރިއަށް އޮތްތާނގަ އެކަންތައް ކުރެވޭތޯ. އިނގޭ؟ ކޮންމެއަކަސް އަނެއްކާސް ކުއްޖަކާ ގުޅިފަ ހުރީމަ އެ ވާހަކަ އެހެން ބައިންދާލާނަން. އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމުއްސަލާމް. ކޮން ކުއްޖަކާ މިހިރީ ގުޅިފަ ރަމީޒްބެ؟ އަޝާ. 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 ދޯ، އަޝާ ކިހާ ހިސާބަކުން މިހިރީ ގުޅިފަ؟ އަޝާ. މާފަންނު، މާފަންނު. މާފަންނު. އެހެންވީމަ އަޝާ ބުނެދޭންވީ މާފަންނުގަ ހުންނަނީ ކޮން ކުލައެއް؟ ޕާޕަލްތަ؟ ޕިންކު. ޕިންކް. އަޝާގެ އުމުރު ކިހާވަރެއް؟ އަޝާ. ހަލޯ؟ 6 އިޔާސް. 6 އިޔާސް. 6 އިޔާސް. އެހެންވީމާ، އަޝާ ޔަގީނުންވެސް ގުރުއާން ކިޔަވާނެ. އެހެންވީމާ ރަމީޒްބެ މިއަދު މިއުޅެނީ ގުރުއާން ކިޔަވާ ކުދިން ވަރަށް ގިނައިން، ވަރަށް، ވަރަށް ގިނައިން އޮޅުވާލާ ދެ އަކުރު ދައްކަން ވެގެން، އެ ދެ އަކުރުގަ ހުންނާނެ ތަފާތެއް. ވަރަށް ބޮޑު ތަފާތެއް. އިނގޭ؟ އެހެން އަޝާޔަށް އެނގެންޏާ އަޝާ ބުނާނީ، ނޫނީ ރަމީޒްބެ ބުނެދޭނަން. އޯކޭތަ؟ އޯކޭ. ދައްކާލާނަން. އިނގޭ؟ މިއޮތީ ޢައިނާ އަލިފާ. މީގެ ތަފާތެއް އަޅެ ބުނެދީބަ. އަޝާޔަށް ފެންނައިރުގަ އޮންނަ ތަފާތެއް ނަމަވެސް. އެ ކޮންމެސް ތަފާތެއް ބުނެދޭންވީ. އަޝާ. އަލިފު އިންނަނީ ދިގުކޮށް. އަލިފު އިންނާނީ ދިގުކޮށް. ޢައިނު އޮންނަނީ؟ ޢައިނު އޮންނަނީ. ފާޑަކަށް މިހެން ކުޑަކޮށް ބަނޑެއްލާފަ، އަނެއްކާ ކުޑަ މޫނުކޮޅެއް ކަހަލަ ގޮތަކަށް ލާފަ ދޯ؟ ލައްބަ. ތަފާތެއްނު ދޯ؟ އޯކޭ. ދެން މިއޮތީ ރަމީޒްބޭގެ ވާހަކަ. އިނގޭ؟ އަޝާ. ލައްބަ. މި ވާގޮތަކީ ޢައިނު މިހެން އިންނައިރުގަ އެކަމަކު ވަރަށް ގިނަ ކުދިންނަށް ކިޔެނީ އަލިފު. ދޯ؟ މިސާލަކަށް، الحمد لله رب العالمين ކިޔަފާނެ ކުދިން. އެއޮތީ އަލިފެއްނު. އެކަމް ޢައިނާ އަލިފާ ކިހާ ތަފާތު؟ އަލިފު އިންނަނީ ހަމަ ރީތިކޮށް ސީދަލަށް މިހެން. ދޯ؟ އެކަމް ޢައިނު އިންނަނީ މިހެން ބޮޑު ބަނޑެއްލާފަ. ދޯ؟ އެހެންމަ އަޑުގެ ސައުންޑް ވެސް ތަފާތުވާނެ. އާ، އަ، އާ، އަ، އާ، އަ. ތަފާތެއްނު؟ الحمد لله رب العالمين. ޢާލަމީން ވީމަ ހަޑިވާނެއްނު. ދޯ؟ ލައްބަ. އެހެންވީމަ ވަރަށް ބޮޑަށް މި، އަނެއް، އަޝާ މި ކިޔަވާއިރު މިކަންތައްކޮޅު ބަލައްޗޭ އިނގޭ. ލައްބަ. އިންޝާﷲ، އަޝާވެސް ވަރަށް ރަނގަޅު އިނާމެއް ލިބިގެންދާނެ. ރަމީޒްބެ އަދި އެއްކުއްޖަކާ ގުޅޭތޯ ބަލަން. ވަރަށް އަވަސް ކޮށްލާނަން. ރަމީޒްބެންނަށް ބުނެދީބަލަ ޢީދު މުބާރަކޭ. ރާގަ އަބަފިލި ޖަހާފަ. ޢީދު މުބާރަކް. ޢީދު މުބާރަކް. ޢީދު މުބާރަކް. ވަރަށް ރަނގަޅު. އިނގޭ؟ އޯކޭ. ރަމީޒް ވަކިވެދާނަން މިގޮތަށް. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތު. އިނގޭ؟ އަދި އެއްކުއްޖަކާ ގުޅާލެވޭނެ ކަމަށް ރަމީޒް އުއްމީދު މި ކުރަނީ. މިހާރު އޮތީ ގާތްގަނޑަކަށް 6 މިނެޓް ބާކީ މިއޮތީ. އެހެންމަ ހުރިހާ ކުދިން ވެސް ޕްރޮގްރާމް ބަލަމުން ދާއިރުގަ އެންމެ ފަހު ކުއްޖާ ވަނީ ކޮން ކުއްޖެއްތޯ ބަލަން ވަރަށް އަވަހަށް ފޯނު ކައިރިއަށް އަންނާތި އިނގޭ. ރަމީޒް ހީވަނީ އަނެއްކާ ކޮން ކުއްޖަކާ ބާ ވާނީ ދޯ؟ އަޅެކަމު ދެން އަދިއެއް ނުވެ އިނގޭ، އިނގިދާނެތާ. އާއްމު ދެން ރަމީޒްބެ އިނގޭނެ އިނގޭ. ކޮންމެއަކަސް ބޮޑެތި ކުދިންނަށް ބުނެލަން ބޭނުން އޮތީ މި ޕްރޮގްރާމަކީ މިނިސްޓްރީ އޮފް އިސްލާމިކް އެފެއާޒްގެ ފަރާތުން ތުއްތު ކުދިންނަށް ޚާއްޞަ ކުރެވިގެން ވީޓީވީއާ މުންނާރު ޗެނަލުން އާއްމު ގޮތެއްގަ ކުރިއަށް ގެންދާ ރޯދަ ކުދިން ޕްރޮގްރާމް. މި ޕްރޮގްރާމަކީ މިނިސްޓްރީ އޮފް އިސްލާމިކް އެފެއާޒްގެ އިސްލާމިކް ސްޓޫޑިއޯގަ އުފެއްދުމެއް. މި ޕްރޮގްރާމް އަދި މިނިސްޓްރީ އޮފް އިސްލާމިކް އެފެއާޒްގެ ފޭސްބުކް ޕޭޖުންނާ މިނިސްޓްރީ އޮފް އިސްލާމިކް އެފެއާޒްގެ ޔޫޓިއުބް ޗެނަލުން ވެސް ތިކުދިންނަށް ފަހުން ބަލާލަން ވިޔަސް ޕްރޮގްރާމް އޮންނާނެ. އެހެންމަ މީގަ މިވަގުތު ވެސް ލައިވް ކުރަމުން ދާނެ. ފަހަރެއްގަ ތިކުދިންގެ ކުއްޖެއް ރައްޓެއްސަކު އާއިލާ ކުއްޖަކު ރާއްޖޭން ބޭރުގަ ހުއްޓަސް ލިންކް ފޮނުވާލެވިދާނެ. ކޮންމެއަކަސް މިއަދުގެ ޕްރޮގްރާމްގެ އެންމެ ފަހު ބައިވެރިޔާ މިހާރު މިހިރީ ގުޅާލެވިފަ. އައްސަލާމު ޢަލައިކުމް. އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމުއްސަލާމު ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ކޮން ކުއްޖަކާ މިހިރީ ގުޅިފަ؟ ޝަދާ. ޝަދާ. ޝަދާގެ އުމުރަކީ ކިހާވަރެއް؟ 4 އިޔާސް. 4 އިޔާސް ވީމާ ވަރަށް ބައިވަރު ބަސްބަސް މިހެން ކިޔަން ޖެހޭނެ ދޯ؟ ރަމީޒްބެ މަސައްކަތެއް ދައްކާލާނަން، އޭގެ ފަހުގަ ދެން ވާހަކަ ދައްކާނެ. އިނގޭ؟ އެންމެ ހުރިތާނަ މިހާރު މިދަނީ މަސައްކަތަށް މިދަނީ. އޯކޭތަ؟ އޯކޭ. އޯކޭ. މިއޮތީ މެދުގަ އޮތީ އޫބުފިލި. އިނގޭ؟ މިތާ ހުރި ހުރިހާ އަކުރުތަކެއް ކިޔައިދޭންވީ އޫބުފިލި ޖަހައިގެން. ފިލި ނެތް ބަސްތައް. ފުރަތަމަ މީމުގަ ދާލު އޫފިލި، މީމުގަ އޫފިލި ކީކޭ ކިޔާނީ؟ އޫބުފިލި. ވަރަށް އަވަހަށް. މޫ. އޫބުފިލި. އޫބުފިލި ޖަހަންވީ މީމުގަ. ދެން ދާލުގަ އޫފިލި. ވަރަށް އަވަސް. މޫދު. މޫދު. ވަރަށް ރަނގަޅު. ދެން އޮތީ ވަރަށް އަވަހަށް ފާފު. ވަރަށް އަވަސް، ވަރަށް އަވަސް. ފޫޅު. ފޫ، ފޫ، ޅު. ރަނގަޅު. ދެން އޮތީ ފޫޅު އާ ޖެހިގެން ތިރިއަށް އޮތީ ތޫ. ތޫ. ތޫނު. ތޫނާ ޖެހިގެން ތިރިއަށް އޮތީ ކޫ، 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 ކޫ. އަވަސް، އަވަސް، އަވަސް. ކޫރު. ވަރަށް އަވަސް، އަވަސް، އަވަސް. ދެން އޮތީ ހާގަ އޫބުފިލި. ހޫނު. ހޫނު. ވަރަށް ރަނގަޅު. ދެން އޮތީ ހަމަ މީމުގަ އޫބުފިލި. ވަރަށް އަވަސް، ވަރަށް އަވަސް. ވަރަށް އަވަސް. މޫނު. ވަރަށް އަވަސް. ދެން އޮތީ ދާލުގަ އޫބުފިލި. ވަރަށް އަވަސް، ވަރަށް އަވަސް، ވަރަށް އަވަސް. ކޫނު. ނޫ، ނޫ. ދާލުގަ އޫބުފިލި. ދާލުގަ އޫބުފިލި. ދޫނި. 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 ދެން އޮތީ ފާފުގަ އޫބުފިލި. އެންމެ ފަހު އަކުރު. ފެން އެންމެ ފަހު. އެންމެ ފަހު. އަވަސް، އަވަސް، އަވަސް. ފޫ. ހި. ފޫ. އޯކޭ، އިނގޭ. އެހެންވީމަ ރަމީޒްބެ މިކަހަލަ މަސައްކަތެއް މި ދައްކާލީ، ތަންކޮޅެއް އަވަހަށް މީތި ކިޔައިމަ އަދި މަޖާވާނެ. އިނގޭ. އިންޝާﷲ ރަމީޒްބެ އެހެން ދުވަހަކުން އަދި މިކަހަލަ އެހެން މަސައްކަތެއް ހުރިހާ ކުދިންނާ ހަވާލުކޮށްލާނަން، ދެން ދިމާވާ ކުދިންނާ ވެސް. އިނގޭ. ލެޕްޓޮޕް ކުޅެން ދާންވީ. މަޑުކޮށްލާ ދެން ޕްރޮގްރާމް ނިންމާލަން ދާނީ. ކޯންޗެއް ރޯދަވިއްލަން ހުރީ ތިގޭގަ؟ ކޯންޗެއް ހުރީ ކާން ރޯދަވިއްލަން ހުރި އެއްޗެއް ބުނޭ. އެބަހުރިތަ ފޮނި ބަޖިޔާ؟ ކަދުރު. ފޮނި ބަޖިޔާ އެބަހުރިތަ؟ ކަދުރު، ކަދުރު. ކަދުރު، ކުޅި ކަދުރު އެބަހުރި؟ ކޮން ވައްތަރު ކަދުރެއް ހުރީ؟ ކުޅި ކަދުރު އެބަހުރިތަ؟ ކުދު ކަދުރު. ކުދި ކަދުރު ހުރި. މިހާރު ޗޮއްޕަރު ޗޮއްޕަރު ވަރު. ކުދިން ހުންނާނެ. އެހެންތަ؟ އޯކޭ. އެހެންވީމަ ރަމީޒް ޕްރޮގްރާމް ނިންމާލާ ކޮންމެސް ދުވަހަކުން ނުކުމެވޭވަރު ވީމަ ދާނަން ރޯދަ ވިއްލަން. އިނގޭ؟ އޯކޭތަ؟ ލެޕްޓޮޕް ކުޅެލާށާ ދެ ކުދިން ދޯ؟ އޯކޭ. އޯކޭ. އީދު މުބާރަކް. ރަމްޟާން ކަރީމް. އީދު މުބާރަކް ކިޔާ ރާގަ ޖަހާނީ ކޮން ފިއްޔެއް؟ އީދު މުބާރަކް. އީދު މުބާރަކް. އީދު މުބާރަކް. ވަރަށް މޮޅު، މާޝާﷲ. އެހެންވީމަ ރަމީޒް މިވަގުތަށް ވަކިވެލާނީ އިނގޭ. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާދެ، މިއަދުގެ ޕްރޮގްރާމް ވެސް މި އުފާވެރި ވަގުތުކޮޅު ވެސް މިއޮތީ މިހާރު ނިންމާލާ ހިސާބަށް އާދެވިފަ. ހުރިހާ ކުދިން ވެސް ޕްރޮގްރާމް ބެއްލެވި ހުރިހާ ކުދިންނަށް ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ރަމީޒްބެ ޝުކުރު އަދާކުރަން. އަދި ޚާއްޞަކޮށް ތިކުދިންގެ ޚިޔާލުތައް، ތިކުދިންގެ ތި ފޮނުވާ މެސެޖްތަކަށްޓަކާ ރަމީޒްބެ ވަރަށް ވަރަށް އުފާކުރަން. އުއްމީދު މިކުރަނީ މި ކުރިން ބުނިހެން ރަމީޒްބެ މިވަގުތު އެއްކަލަ ދެކުދިންނަށް ބުނެލަން އޮތީ މިވަގުތު ޕްރޮގްރާމް ހުށަހަޅާ ތަނަށް ސްޓޫޑިއޯއަށް އާދެވުމުގެ ފުރުސަތެއް އަދިވެސް ނެތޭ. އެއީ ރައްކާތެރި ގޮތެއް ނޫނޭ މިވަގުތު އައުމަކީ. އެހެންވީމަ މި ރޯދަމަހު ދެން މިހެން މި ދިޔައީ. އިންޝާﷲ އެހެން ދުވަހަކުން މި ޕްރޮގްރާމް މިގޮތަށް އެހެން ޕްރޮގްރާމެއް ގެނެވޭކަން ވަނީނަމަ ތިޔަ ކުދިންނަށް ޕްރޮގްރާމް ސްޓޫޑިއޯއަށް އައިސްގެން ބައިވެރިވުމުގެ ފުރުސަތު އިންޝާﷲ ރަމީޒްބެ ހޯދަދޭނަމޭ. އިނގޭ؟ އެހެންވީމަ ހުރިހާ ކުދިން ވެސް ރަމީޒްބެ ބުނެލަން އޮތީ ރައްކާތެރިވެ ތިބެހެރޭ، އުފަލުގަ އުޅެލާށޭ، ހިނިތުން ވެލާށޭ، އަދި މަޖާވެސް ކޮށްލާށޭ، ރޯދަވެސް ހިފާށޭ، ޤުރުއާންވެސް ކިޔަވާލާށޭ، ނަމާދުވެސް ކޮށްލާށޭ، މަޖާވެސް ކޮށްލަންވާނޭ. ހުރިހާ ކަމެއް ކުރާއިރުގަސް ރަމީޒްބެ އެންމެ ބޮޑަށް ހަނދާން ކޮށްދޭނީ ރޯދަމަހުގެ މިއޮތީ ފަހު ދިޔަކަށް އައިސްއޭ، ފަހު ދިޔައެއްގެ އެންމެ ފަހު ދުވަސްކޮޅަށް އައިސްއޭ، އެހެންވީމަ ވީހާވެސް ގިނައިން ޤުރުއާން ކިޔެވޭތޯ ވަރަށް ބޮޑަށް މަސައްކަތް ކުރަންވާނެ. މިހާ ހިސާބުން ރަމީޒްބެ ޕްރޮގްރާމް ނިންމާލާނަން. ދުރާ ގާތުން ޕްރޮގްރާމް ބެލި ހުރިހާ ކުދިންނަށް، އަދި ރާއްޖޭން ބޭރުން ބެލި ހުރިހާ ކުދިންނަށް ވެސް ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަމުން، ރަމީޒްބެ އަނެއްކާވެސް ބުނެލަން ބޭނުންވަނީ އުފަލުގަ އުޅެލާށޭ، ހިނިތުން ވެލާށޭ، މަޖާ ކޮށްލާށޭ. ރަމީޒްބެ ތަކުރާރު ކޮށްލާނީ ހިނިތުން ވެލާށޭ. سبحانك اللهم وبحمدك، نشهد أن لا إله إلا أنت، نستغفرك ونتوب إليك. السلام عليكم ورحمة الله وبركاته.